김입수고먹어ตาไปกินไลน์คือบางคนเคยอย่างเนี้ยไลน์ได้ผึ่งกุ้ยจุดนี่จุดนู้นจุดเสียหนึ่งนะบางยังกล้าเกมเสียยังเสียไอเตอร์ชิมิบสู้บางคนได้มาลีก่อนยิ้มตูหลุมอองโอนนะพอมนต์ดังยิมทายยิมทอดตัวไอตัวหลุมอองโอนหลุมอองตัวเข้ามาเอาจะไปซัวจ้าจูบบอมโอนติดนี่ติดเตอร์ซ้อมเรื่องโอเคเนี่ยไลน์บากระบาตะบงก็คือคุยจอยตัวสับจิ๊กจ่อจิ๊กไลน์จิ๊กจ่อไลน์ดังจ่อยไอได้บางคนบอดบานอัดน้องคุซี่ยังมือใครแล้วออกก้นบอสมาร์ทมีสต็อกเต็มบองอัดมีสต็อกให้คุซี่แล้วอ้นแล้ววอดไอ้ใจบานอัดบานแจ้งมาได้บางคนคิดว่าสู้บางคนแต่ขนมประเทศหนึ่งกลายประเทศเอาคนลูกปูเสือปูนะคนลูกปูจ้ามาไลฟ์ปีคอลลาเจนติดบางคนนะคอลลาเจนให้นางดิจิทัลกับมอมชุดกับมอมที่จอจะไปได้เป็นตายว่าคูซีเวียมินสต็อกเต็มบางคนคูซีอัดสต็อกตัวมองอาลิงเชงมองไอ้กลักคายที่มันคูซีได้เจอกลักคายได้เกินหมดพยายามที่มันไม่สต็อกไม่สต็อกเลยจ้าต่อแบบบ๊อบโอ้ในจังบ้านสบายสะอาดไม่จึงไว้ให้บักดาไซกาปีบดาไซโคลลาเจนปากกาโอ้นะให้โคลลาเจนถือว่าความชื้นนี่คือยามบ้านแต่งจ้าแต่งขมิ้นขมิ้นกับยามบ้านได้เจ้าจูบบ๊อบโอ้นนี่จ้าไอ้ยานี่เอาให้นี่เอาให้จ้านี่โคลลาเจนปนนะจังโคลลาเจนยำให้สบายสะอาดยำให้บัดประสายกาเปียประสายยำให้กัดบันทอยไอ้รุ้ยให้ถึงจุดบานติดยำจีประจำไงบ๊อบโอนได้ทอยกับประสายมาแค่สามสองไงนั่งไงประสายไงนั่งบ๊อบโอนยำออกแต่มาปอบปีบบัดเชิงละหูมองเลยประสายติดนะแต่สำหรับบอมโอนในกระปงแต่ชุกบาปราไซก็ออกชายชายนั่งบอมโอนดับปีกจับใบจับนั่นคือบาดเลยดับเพิ่มมากระจับเงยมากระจับปีไงนั่นคือบาดเชิงตะมองจ้านั่นคือวิลล์ออกเท่านั้นให้มันทำแต่ปั้นนั่งคอลลาเจนสำหรับความชิดยำบานแต่งจ้าแต่งขมิ้นแต่งปรองเซ่แต่งเนตแต่งงอนคือยำบานแต่งออยำให้สบายสะอาดยำออกแต่มาปอบบอมโอนนะบอมโอนยำออกแต่มาปอบคือสบายบอมโอนสะอาดสะอาดพลื้อลงเชิงมุนจังนะอันนั้นวิธีจำหน่ายพิเศษบอมคอลลาเจนสำหรับความชิดมีฉบับปีกระทรวงสุขาภิบาลครบหมดพอต่างอ้อคือสแตมินฉบับปีกระทรวงสุขาภิบาลต่างอ้อให้จำได้พิเศษแต่ยมเป็นเจ็ดโคโลเจนนั่นคือยาบานต่างจ่าต่างขมิ้นวิ่งล่อของนางจังนะแบบมีพอปะปอเตลขมิ้นกับยาบานได้จ้าจังโคโลเจนมาปอมไพ่แผลโอ้นะปีปอมหาซับติงปีแทนมวยมาปอมแบบไพ่แผลติงปีปอมหาซับแทนมวยได้พิเศษได้ได้บองโอนอ่านช่วงโอนอ้อเต้ไพ่ตัวโอนนะจ้านี่จังใบปอมนี่แต่หาสมปอนะจ้าได้ปีใสจ้ามาปอมมาไพ่แพมปีปอมหาซับแทนจูมาปอมก็เติมมาปอมดำไล่แต่ดับประมวยลาประมวยไก่ปอนะ
ដប់ប្រាំមួយដុល្លារប្រាំមួយកាក់ស្ដីមីងទូជំរាបសួរបងសំឡាញ់បងទូចចាបងញ៉ាំខូស៊ីគ្រាប់ហើយញ៉ាំខូស៊ីទ្រីបានទេខ្ញុំញ៉ាំហើយអាចមានកូនអឺម៉ាក់រស្មីអឺមេរស្មីសំណាប់ចិត្តម៉ែរស្មីអឺមានអ្នកញ៉ាំខូស៊ីជាមួយនឹងខូស៊ីទ្រីមានកូនតែបងឥឡូវហ្នឹងគាត់អាយុ50ហើយតែសុំគាត់សុភាគាត់ឲ្យសុភាស្តីបងធីរិតសុំគាត់សុភាស្តីបងធីតាវីតាអឺខូឡាជែនបានតែសំណាប់ចិត្តមួយថ្ងៃពីរកញ្ចប់បានប៉ុន្តែខ្ញុំគិតថាមិនបាច់ញ៉ាំមួយថ្ងៃពីរកញ្ចប់ឆាប់អស់ឆាប់មកទិញទៀតទេកុំអីបើចង់ញ៉ាំមួយថ្ងៃពីរកញ្ចប់លុះត្រាតែកំប៉ុងផ្ដាសាយកំប៉ុងផ្ដាសាយឆាតឆាតក្អកឆាតឆាតហ្នឹងក្អកស្លេះហ្នឹងដាក់ពីរកញ្ចប់ព្រឹកល្ងាចព្រឹកល្ងាចព្រឹកល្ងាចអញ្ចឹងណាប៉ុន្តែបើសិនជាបងប្អូនអត់មានផ្ដាសាយទេគ្រាន់តែញ៉ាំចង់ឲ្យសុខភាពល្អចង់ឲ្យស្បាយស្អាតគ្មានជាងវិញញ៉ាំមួយថ្ងៃមួយកញ្ចប់បានហើយមិនបាច់ញ៉ាំច្រើនឆាប់អស់ឆាប់មកទិញទៀតទេខ្ញុំអត់លើកទៅចិត្តភ្ញៀវញ៉ាំច្រើនពេកទេញ៉ាំតិចតិចសុខភាពល្អសំចៃល្អជាងចាមានឥឡូវហ្នឹងគឺមានអតិជនញ៉ាំខូស៊ីគ្រាប់ហើយហើយញ៉ាំខូស៊ីនារីទៀតគាត់មានកូនអាយុ50សុំគាត់សុភាតែគាត់ឲ្យសុភាទេគាត់ថាគាត់ខ្មាស់គេអញ្ចឹងណាចាហើយបងប្អូនមិនភ័យថាអូចេះតែប្រឌិតរឿងឡើងនិយាយកុហកដើម្បីលក់ដាច់មិនភ័យបងអត់ធ្វើអញ្ចឹងទេបងចាអញ្ចឹងបច្ចៈជួនខូឡាជែនទីបងប្អូនណាចាប្រម៉ូសិនក៏ជិតចាប់ពីគ្នាដែរប្រម៉ូសិន2ថែម1 2ថែម1ក៏ជិតចាប់ពីគ្នាដែរបងប្អូនណាចាមកប្រអប់25ដុល្លារចា2ប្រអប់50ថែមជូន1ប្រអប់ចាបញ្ជាឲ្យណាមកប្រអប់25 2ប្រអប់50ថែមជូនមកប្រអប់ចាបើគិតទៅមកប្រអប់តម្លៃតែ16ដុល្លារ6កាក់ឯងចាក់16ឡាន6កាក់ទេមកប្រអប់ហ្នឹងចឹងអត់ថ្លៃទេញ៉ាំបានកន្លះខែហើយបងប្អូនញ៉ាំតាកន្លះខែបងប្អូននឹងឃើញផលហើយថារៀងស្បែកស្អាតភ្លឺជាងមុនរៀងសជាងមុនតិចហើយលែងផ្ដាសាយចាលែងជួបបញ្ហាឈឺកំពុងកផ្លូវដង្ហើមហ្នឹងណាចាហើយមានអារម្មណ៍ថាអត់ខ្មៅតាមដងខ្លួនកាត់បន្ថយបានចាជ្រួយហ្នឹងក៏កាត់បន្ថយបានពិសេសមួយទៀតគឺដុសសក់ចាខូឡាជែនសម្រាប់ធម្មជាតិញ៉ាំហើយបដុសសក់ញ៉ាំហើយបញ្ឈប់ការជ្រុះសក់បានទៀតមានអ្នកខ្លះញ៉ាំទៅដុសសក់ឡើងជ្រូងជ្រូងក៏មានដែរទាំងប្រុសទាំងស្រីចាទាំងប្រុសទាំងស្រីគឺបាត់ជ្រុះសក់ហើយសក់ដុសល្អជាងមុនទៀតចាបដុសសក់បានទៀតអញ្ចឹងហើយកញ្ចក់យើងក៏ដុសបានវែងលឿនដែរចាខ្ញុំបាក់បាត់ហើយព្រោះខ្ញុំវែងពេកបាក់បាត់ហើយទីទៀតដុសវែងហើយវាអត់យូរទេឆាប់កញ្ចក់យើងឆាប់វែងជាងមុនអញ្ចឹងណាចាចំណុចពិសេសមួយទៀតគឺបណ្ដុសសក់បំបត្តិការជ្រុះសក់ចាអូខូស៊ីមានស្តុកបងអរគុណបងរិតខូស៊ីមានស្តុកឲ្យបងប្អូនអញ្ចឹងខ្ញុំបានឡាយពីខូស៊ីបងប្អូនណាចាអូខេអញ្ចឹងខូឡាជែនងាយស្រួលមែនតែននេះខ្ញុំញ៉ាំបងប្អូនមើលណាអូខេវិទ្យាចាបងប្អូនហាយកញ្ចប់មកដាក់ចូលមាត់អលីយឯងនិយាយចាំទៅវាដូចជាស្ករដូចស្ករក្រពប់អញ្ចឹងដាក់ចូលមាត់អលីយបៀមឬជាតិឆ្ងាញ់អញ្ចឹងណាអញ្ចឹងវាងាយស្រួលបងប្អូនដាក់តាមខ្លួនញ៉ាំចាមិនបាច់ប្រវាសបងប្អូនហែកឆុងទឹកទេគ្រាន់តែហែកដាក់ចូលមាត់រលាយមកចាបងកំពុងញ៉ាំខូស៊ីគ្រាប់ហើយបើចង់ឲ្យជួយឆាប់មានកូនគូញ៉ាំខូឡាជែនញ៉ាំរាជនីកុំមណប់ចិត្តរាជនីកុំតអត្តនីណាអូនណាកុំរំពឹងពេកណាអ្នកខ្លះគេមានតែអ្នកខ្លះក៏អត់ទៅអត់ក្នុងចំណោម10អ្នក5អ្នកមានកូន5អ្នកទៀតអត់ដដែលហ្នឹងប្រាប់ត្រង់ហ្មងណាចាអត្តនីទេវិជ្ជាពិតចាតោះអញ្ចឹងព្រឹកឡើងបងប្អូនហែកកញ្ចប់ដាក់ចូលមាត់រលាយហើយក្មេងៗក៏គាត់ចូលចិត្តញ៉ាំដែរព្រោះអីរសជាតិឆ្ងាញ់ចាអញ្ចឹងញ៉ាំមួយថ្ងៃមួយកញ្ចប់មួយថ្ងៃមួយកញ្ចប់ជារៀងរាល់ថ្ងៃវាជួយឲ្យចាស្បែកបងប្អូនភ្លឺមាត់រលោងសមកពីខាងក្នុងមិនមែនសស្គូសខ្លាំងណាសជាងមុនតិចចាហើយជួយបងប្អូនបាត់ជ្រុះសក់ចាជួយបណ្ដោះសក់ចាជួយឲ្យកញ្ចក់ដោះវែងលឿនបំបត្តិផ្ដាសាយការពារផ្ដាសាយបំបត្តិបញ្ហាអាចរុយការពារអាចរុយឡើងតាមដងខ្លួននេះជាចំណុចពិសេសរបស់ខូឡាជែនវីតាមីន C សម្រាប់ធម្មជាតិអញ្ចឹងតម្លៃសួរថ្លៃអត់ថ្លៃទេបងប្អូនញ៉ាំអស់មកប្រអប់ឃើញផលហើយណាបងប្អូនញ៉ាំអស់តែមួយប្រអប់បងប្អូននឹងទទួលបានផលនេះចាប្រម៉ូសិនមកប្រអប់25 2ប្រអប់50ថែមជូនមកប្រអប់ចាញ៉ាំអាចមានកូនបងសម្លាញ់ភឿញញ៉ាំផ្ទាល់អរគុណចាអរគុណអូនចានេះសុំសុភាទៅសុភាគេជឿចា
โอ้ยจุ่มเหยื่อซัวมาเมนที่ดาจานคูซีเมนติกมาเมนคูซีเมนติกอัดเมนจานเตบุลีบุลีโมลีเมนตะดำน้ำใจๆกอดเรือเนตดักจูนตะโอนจ้าจังคูซีเมนสต็อกเตเมนตันติกมาเมนเมนตันติกอัพไซเตอัพไซพ่องกอดสกัดควอนได้จ้าสำหรับบอลโอนได้จังติงผมโอซันปีแทมมวยตีปีแทมมวยบอลโอนติงไอ้เลื่อนเต้าผัวไอ้เจ็ดชาผมโอซันนี่ดีขนาดเนาะจ้ะมาป้อมไพ่แหวมปีเปล่าพาสับจำนั้นคือไทม์จูบอลโอนมาปราบติดจำนั้นคือไทม์จูบอลโอนมาปราบติดนะจ้ะมาเมย์ที่ดาจันชาโจไพ่บ้านหลังเมย์ชาโจไพ่บ้านหลังเมย์จ้ะอัดผมโอเต้เดี๋ยวซาสต็อกติ๊กตุกลูชูน่ะเตะจนจ้านจังมันขึ้นมาผมโอจ้ะพี่ยงยงปรับทานยำโคลเจนอ่าใบโคเลเจนวิตามินซีนึงเอามวยปอบมกอดอันจอมใจแล้วติงไทม์ใบเตี้ยจ้าเอาคนไปใส่จ้าฟิตแบกนั่นคือฟิตแบกดำน้ำจ้าๆยิ่งมาเซอร์อันมาเนี่ยบอกพี่ยูเอาไปยิ่งอ่านพวกไอ้คนนี้ไอ้คือยิ่งมาอ่านเนี่ยประธานเนี่ยเต้ไปยิ่งอ่านก่อนก็เผื่อถ้าพี่ยูกดยำเตะบัดอันจอมยังอันจอมแบบยิ่งอัดได้ดังได้แต่แล้วบางฟิตแบกทางยำมันนั่งอันจอมจำเมื่อบอกมีพี่ยูยำคือโคเลเจนนั่งบัดจอมดอกมาพายเนี่ยนั่งอันนั่งคือยิ่งอ่านยิ่งเผื่อบอกโอ้ในทางยำมันนั่งอ่อนจวมจังนะแต่เวลายมดังเป็นนี่คือเนี่ยยำโคลเจนนั่นคือกัดทอดจะรวยบานจ้ะให้ยมจังดำน้ำใจใจสมาร์ทจังเอาฟิตแบ็กยมใส่จังอานี่พวกไอ้คนนี้ไอ้แต่ว่าท่านเนี่ยเต้โอเคยมอาตะกอจ่าวต่อโอเคดงกี้บองโฮคุซีบองนะจ้ะเอาก้นหมุนรึจ้ะนี่โอเคมาเตรียมพอนะโคลเจนมาป้อมมาไพ่แผงปีป้าพาสับติงปีไทยมวยติงปีไทยมวยพอนะนี่ไปเชียร์ปีปอบ50เป็นปีแทนมวยนี่คือโปรโมชั่นโคลลาเจนยำสบายสะอาดยำบัดชุดซ้อยำบัดดอซ้อยำบัดปลาซ้ายำกาปีปลาซ้ายำบำบัดชุดยำไม่จึงไว้หนึ่งยำบำบัดอัดขมายจ้ะบุลี่เอาไหนแต่ละเลขมวยมาจำใจเอาเลขตัวจำใจเอาไหนแต่ละเลขใจมาจำเอาเลขไหนตัวดำน้ำใจใจเด็กเรื่องเนี่ยดักหน่อยนะจ้ะต่อโอเคเลื่อนเลื่อนให้บรรยายปีได้ชนิดกับมงชุดกับมงชุดจองจะไปได้ไปเจ้าจูมังโอนะโปรโมชั่นไปเจ้าตลาดชราอันเหม็นแตนจ้าโปรโมชั่นไปเจ้าตลาดชราอันเหม็นแตนจ้าได้ชนิดกับมงชุดจองจะไปได้ชุดไปได้สลายจ้าไปเจ้าตลาดเนื้อซาตายจ้ามาปั๊บสามสัปดาห์โอนะไปเจ้าตลาดเนื้อซาตรำตายมวยปั๊บตลาดสามสัปดาห์ตายปั๊บเราให้เมียนการไทม์มาซาอัพมุกจ้ามาซามาซามุกเตียดนี่ไทม์ชุดปีกจับนี่จ้าชดจองเจ็บปลายชุดปลายสลายยำให้จุยไปตั้งไอ้ตั้งไหนจ้ายำให้จุยไปตั้งไอ้ตั้งไหนจ้าก็คู่ซีนี่ให้ทาริชนี่กับมงจะให้ทาชุดกับมงชดจองเจ็บปลายยังไงนะชุดกับมงชดจองเจ็บปลายชุดปลายสลายนี่มาปั๊บแต่สามสับยำบางกะละคายเติมมาขายจ้ามาปั๊บสามสับยำบางกะละคายเติมมาขายก็มาดักคูซี่ขโมยสำลันโดยจะดักบายมิงจังชาบะมิงบะมิงที่ดาจันชาโจเพย์เตบะมิงจ้าน้ำมีนจูน้ำมิงตาเตจุนจ้ามีนเตจุนเม็ดมีนเตบุลีบุลีเออเคยเลยจูซับไปโอ้นเอ้ยบุลีไหนอาชาโจเพย์แต่ละเลนไอ้กับบ้านได้แผลท่าบองเสือโอ้นไอ้แต่ละเลนพวกไอ้เถื่อการเออเนตดักจูนจังไงนะต่อโอเคคูซีนรีมาปอบแต่30ดอลลาร์เตจ้าดำไลนี่คือซอมรมทูทไลตัวยอบานจ้าผู้ไอ้ได้ซาตะโกรนะจังยื่นไปช่วยดำไลปลดพอลจ้าสำหรับคูซีนรีจ้าจมนักปีเซกือยำห้าจูบตังไอตังไนน์จ้าคูซีนรียำห้าดามตรุงตังไนน์หรอคูซีนรีย้ำหอยคือสัตว์เปลือยหลวงสะอาดเปลือยสะอาดซอจึงมนยี่จำบองโชกจ่อทักบองตะซาวสบายคุณไอ้แต่เลือดสะอาดจึงมนไหมจ้ะคูซีนรีคูซีนรีย้ำหอยกับบรรทอยจอมชิมจ้ะจำได้ปีแรกบองมาอมจ้าจ้าได้ปีสามคูซีนรีคือบัตรชื่อจังจ้ะกาปีกาปีสปอร์ตจังบัตรชื่อจังชื่อละชื่อจักรงชื่อจักรแก่จ้ะนั่นคือจำได้ปีแรกให้บองฉลองตะเลฮาวโกมูโกนปีคนใบยำเต้คือปตังไอตังไนน์บ้านละอ่อจ้ะยำให้ปตังไอตังไนน์บ้านละอ่อนะจ้ะให้บ่มบัดปัญหาโรคสตรีจ้ะโรคสตรีแรงระดับ
บ้องยมยามคุซีบัดจอมบัดแหละซอฮาวไอ้ลื้อบ้องจังคลาชิมนางชายชายบ้องมีเรื่องติดโอ้ยเมรัสเมตตอนเรื่องเตสนอกจัดอากุนจากอนยามคุซีบัดจอมบัดแหละซอจากอากุนสนอกจัดจังสำหรับคู่ซีนเรนี้ยามเตอร์บัตแหละซอหรือหมอทงเรนนำไรจบปูเปมาเดอร์สบอลล้วนสบอลสโลตอะไรได้สบอลชื่อได้สบอลจ่าปัตตาเทวตุงปนนะเทวตุกปเจจูนปนเทวตุกนะปเจจูนประตรังอัดเมียนแหละเต้คู่ซีนเรนี้เทวตุกจ่าตั้งคู่ซีกับเทวตุกคู่ซีนเรนี้กับเทวตุกจ่าจังบัตเทวตุกบอมเตะต้มเนี่ยลูกเป็นปะทอยจังมามาปะอ้อมต้องสามสับยามบ้านมากระคายเตอร์มาขายมาปอบนึงสามสับยำมากระคายเตอร์มาขายนะไทม์ชุดมาซามกปีกจับแต่บองโยใบปอบนี่บะบองโยใบแจจูนปอนทุกไลขลังใบปอบแต่ไฟแผลไหมใบปอบไฟแผลไทม์ชุดมาซามาปอบไทม์เลยกระลากระโหลเตียงปอนนะไทม์เลยสบายซอกระลากระโหลเตียดไทม์เลยสบายซอกระลากระโหลเตียดจ้ะจังคือไทม์เฉินแมนแตนใบปอบไฟแผลไทม์ชุดมาซาแผลกระจับไทม์เลยกระลากระโหลจังบองโอนกระเติมมาปอบทำใครเยอะชีน่ะจ้ะใบปอบแต่ไฟปรามเตะบรรจอดอำไลจูมอปโอนจานจึงมนติดบรรจอดอำไลจูมอปโอนจานคลังเหม็นแตนสำหรับหมาญมยมไอหมาญมไปซารอไงผัวไอเปย์เด็กกอดไปซาเต้กอดบัตรชื่อจังจ้ะให้กอดชิมกอดรถบานสูลอารมณ์สลายเกงลุสูลกอดกอดไปซาหลังเต้คือกอดสำนักลุสูลจังสำหรับบองบองใสใสยังคู่ซีนรีคือช่วยไอบองโอนเกงลุสูลกัดสเตรอารมณ์ไออารมณ์อารมณ์คือสลัดลาจึงมนจ้ะจังสำหรับบองโอนได้บองบองใสใสก้มเสียเสื้อนุ่งกางยำประทวานี่คือละอคลังเหม็นแต่ให้มาระยะเป็นนั่นคือยมจุ่มแต่จนยำคู่ซีกรอบจมูกนั่งคู่ซีนริ้งนี่มีนโกนจราได้จ้ะยำต้องมีนโกนจราตาไปเจ้าจุ่มนั่งเป็นบองโอนถึงงอนคือถ่ายชมยำคู่ซีนริ้งปุ๋ยวิทเฟอร์สบองสบองกระเทะเฟอร์สบองกระเทะจังไอมีนปัญหาโกนหลุดโกนยิ่งท้อไงบองโอนอัดอัดกระเทะเต้จังมันเนี่ยมีนถึงงอนให้เนี่ยเนี่ยต่างงอนเกิดอาญามคูซีนรีเต้ป่วยสบองกระเทะบองจำนานการได้บองจังสำหรับบองป้อได้ยามคูซีนรีเอามากระจับปีกจับสบองบองกระเทะหมายไพ่เนี่ยแต่เรียงอะเดินนั่งอะปีกจับปีกจับเนี่ยคลาหมาเดินไปไงเนี่ยคลาเอามาเดินไปไงคูซีนรีสบองสบองบองกระเทะเอาหน่ะคอลลาเจนวิตามินซีหรือบองเซลล์เอาหน่ะปลาเอาแต่มวยปลาอัพเตสใบหลังซอเปลือยลมมีสนามสอดอกจานจึงมนเตอร์นาเกิดซาทัสสบายสะอาดจึงมดได้โอ้โหเอาก้นทีราสลังก้นทอดมือสนับจัดจ้าเมื่อโคลลาเจนเกพองอะทอดมือสั้นกระทานแจเมื่อโคลลาเจนเกพองนะนี่จ้าโอเคโคลลาเจนวิตามินซีหรือบอสเซอุนหรือออนนะบองปลาเอาแต่มือปลาอัพเต้ใบบองหลังพลื้มมีสนามสอดดอกจานนะโอเคยอดบองโอนหรอนะสอดดอกเตี้ยโคลลาเจนนั่งจานยิ้มทอดวิตาโอที่มาเทควิตาโอเตะบอลอยู่ตากอทอดมือสั่นทอดหนึ่งใหม่อ้าวจะล้อมโคลลาเจนวิตามินซีหรือบอสไซออนหรือออนนะบองปลาอัดแต่มวยปลาอัดเตสใบบองหลังพลื้อทลายมีสนามสอดดอกจานจึงมุนเตอร์นาโมนาก็เกิดซาทัสอาจึงมุนได้เฮ้เขยิบบองโอนจ้ะโคลลาเจนเมื่อโคลลาเจนเกพองแมนเธอมาโคลลาเจนสบายสะอาดเตดอกสอดเตี้ยดอจ้านี่ก็ทาโคลลาเจนวิตามินซีหรือบอสไซออนหรือออนนะบองปลาอัดมวยปลาอัดเตสใบบองหลังพลื้อทลายจึงมุนสอดดอกจานจึงมุนเตอร์นาโมนาเกิดซาสะอาดจึงมุนได้จ้าเขยิบมือชิมูสันบองทีรางสลังโกนโคลลาเจนสำหรับทอมจีดดอกสอตีหรอจ้ะนี่ชี้จำนวนพิเศษดอกโคลลาเจนสำหรับทอมจีดย่ำหายดอกสอตดอกกระเจาะสมาร์คนี่ย่ำหายสบายสะอาดจ้ะย่ำหายบัดประสาทหายย่ำบ้านต่างจ้าต่างไฟต่างโปร่งใสติดจ้ะชี้จำนวนพิเศษดอกโปรตีนสำหรับทอมจีดจ้ะกูนมิ้งยำคูซีให้บ้านสุรครัวจังกูนเตจ้าเอากูนมิ้งถิ่นนะจ้าเนี่ยยำคูซีจังกูนนี่จ้าต่อโอเคจังมาเหมือนยังอันฟิตเบกคูโคลลาเจนหายแล้วส้มเย็บไปโคลลาเจนสันหมอนะจ้าสำหรับบอมโอนเออจังให้กูมาได้จ้าสำหรับบอมโอนตั้งใส่ตั้งปล่อยได้ชัวปัญหาชุกเสาะ
จ้าจองไอ้สอกโดบานหล่อจองกัดบันทอยกาชุดสอกก็อาญ้ำโคลาเจนสำหรับทอมชีดบานโคลาเจนสำหรับทอมชีดย้ำหายสบายสะอาดเพลือโล่งมองไปข้างขนงจ้าย้ำหายบัดประดาซ้ายย้ำหายกาเปียประดาซ้ายย้ำหายโดสอกย้ำหายกัดบันทอยกาชุดสอกย้ำหายกระจอกโดหล่อย้ำหายกัดบันทอยจ้าก้นหมายมโอ้ยได้สำหรับเจ็ดย้ำหายกัดบันทอยขมาตามดองขลุ่นให้ไหมนักเมียนเนี่ยย้ำหายบัดจวมเตียดจ้าเติมเอาฟิตเบย์เหมือนเนี่ยนะจ้าเนี่ยลูกก็ปรับตรองได้ทำเติมบานฟิตเบย์เหมือนเนี่ยเนี่ยลูกปรับตรองเหมือนเนี่ยดูขี้เนี่ยจ้าเอ้ยสุดได้ปีใส่เงี้ยนั่งมือใจลายละหกปีใส่จ้าจังคอร์ดแจนนี่ละอ้อคลังจำปัวบองบองสตรีโบร้อแตงจ้าแตงเขมยบองบุพากลสุดได้บองยำบ้าละอ้อแตงละเขมยจ้าញ៉ាំបានតែក្មេងនឹងចាស់ទាំងប្រុសស្រីតែអ្នកតងន់តែអ្នកកងខ្ចីអ្នកតងន់ក៏ញ៉ាំបានដែរល្អមែនតើណាចាអ្នកតងន់ញ៉ាំទៅដូចថ្ងៃមុនហ្នឹងអ្នកនៅបរិយាពេញហូតមឹងស្នោគាត់ឲ្យ feedback ចាគាត់ផ្ដាសាជាប្រចាំគាត់តងន់6ខែដល់ពេលគាត់ញ៉ាំ collagen សម្រាប់ធម្មជាតិអស់ពីប្រអប់លែងផ្ដាសាយរហូតអញ្ចឹងស្រួលខ្លួនដឹងស្រាប់អ្នកតងន់ផ្ដាសាយគឺពិបាកណាស់តែដល់ពេលគាត់ញ៉ាំទៅលែងផ្ដាសាយគាត់កំងថែមទៀតចាហ្នឹង feedback ភីឲ្យណាកុំភ័យតែខ្ញុំបលើសមិនភ័យទេចានេះគឺ feedback របស់ collagen ចា collagen វីតាមីន C សម្រាប់ធម្មជាតិអូខេទី2ថែម1ទី2ថែម1បងសម្លាញ់ចាធីរាកូនអាយ៉ៃអាយ៉ៃអាយ៉ៃអូយ feedbackfeedback ខ្ញុំអត់បាន feedback ទៀតហើយអើយហើយខ្ញុំបាន feedback ទៀតបងប្អូនហើយថតអត់តាន់ទេ comment ច្រើនហើយអ្នកផ្ទះបងពីមុនម្នាក់ម្នាក់អាសាផ្ដាសាយណាស់តាំងពីញ៉ាំ collagen របស់អូនមកមិនដែលចេះផ្ដាសាយទៀតទេអរគុណស្រីអូនណាស់ចិត្តបនជួយគេហើយលូបលផតពូកែពុតប្រកាសទៀតឆ្លាញ់អូនណាអូហូអរគុណបងធីរាអរគុណបងសំឡាញ់ចាគាត់ថាអ្នកផ្ទះបងពីមុនម្នាក់ម្នាក់អាសាផ្ដាសាយតាំងពីញ៉ាំ collagen វីតាមីន C របស់អូនមកមិនដាច់ចេះផ្ដាសាយទេអាយ៉ាខ្ញត់ចិត្តខ្ញុំបញ្ជាក់ជូនបងប្អូនអ្នកអាសាផ្ដាសាយ collagen នេះប្រកែបងប្អូនយកទៅហូបទៅដឹងហើយចាបងប្អូនយកទៅភាសាទៅគឺដឹងហើយទីទៀតឲ្យ feedback ខ្ញុំគ្រប់គ្នាណាចា collagen ហ្នឹងគឺផ្ដាសាយប្រកែណាស់ព្រោះអី collagen វីតាមីន C មិនមែន collagen សុទ្ធទេ collagen វីតាមីន C ចាហើយបងនេះបងប្អូនបងពេលបងប្អូនទិញទៅបងប្អូនអាចមើលបានធៀបសំនេះ ingredient គឺមានអីខ្លះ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 ផ្លែឈើខ្លះ collagen ត្រីចាជាប្រភេទ collagen ត្រីចាហើយមានផ្លែឈើអីខ្លះមាន berry មានអីណា blueberry អីណាណីមានមានអីមានជ្រូកច្រឡំមានណាណីអូច្រើនណាស់មានច្រើនមែនតើគ្រឿងសំខាងក្រោយបងប្អូនមើលបានអញ្ចឹងមិនថាបងប្អូនដែលអាសាផ្ដាសាយញឹកញាប់ចាបងប្អូនដែលអាសាផ្ដាសាយញឹកញាប់ចាកុំភ្លេចខូឡាជែនវីតាមីន C នៅពូកែណាស់ចាញ៉ាំហើយបាត់ផ្ដាសាយស្បែកស្អាតសក់ដុសល្អអាវ័យដែលសំខាន់ហ្នឹងគឺចាអាវ័យដែលសំខាន់គឺបាត់ជ្រុះសក់បដោះសក់បានទៀតចាមកប្រអប់25ទិញ2ថែមមួយបងប្អូនណាចាមកប្រអប់25ចាទិញ2ប្រអប់ថែមជូនមួយប្រអប់នេះមួយប្រអប់25ដុល្លារទិញ2ប្រអប់50ថែមជូនមួយចា2ប្រអប់50ថែមជូនមួយបងសម្លាញ់ចានេះបងប្អូនចំណាញ់ខ្លាំងទិញ2ថែមមួយទិញ2ថែមមួយទិញ2ថែមមួយបងប្អូនណាចាអញ្ចឹងរួចរាន់ទៅប្រម៉ូសិនមានកំណត់អត់ថ្លៃបងប្អូនចាបើបងប្អូនទិញ2 50ថែមជូនមួយណា2ប្រអប់50ថែមជូនមួយបើគិតទៅមួយតា16ដុល្លារ6កែចាមួយតា16ដុល្លារ6កែ350 350ហ្នឹងតម្លៃអ្នកថ្លៃបងប្អូនចាសំរុំទទួលយកបានចាសំរុំបងប្អូនងាយទទួលយកបានចា2ថែម1 2ថែម1តា50ទេ50បាន3 50បាន3ណាបងប្អូនចំណាយ50ដុល្លារបានដល់តែ3ប្រអប់ចាតម្លៃប៉ុណ្នេះសំរុំបងប្អូនងាយទទួលយកបានមកនិយាយពីឈុតកំមឈុតចងចិត្តប្តីប្តីស្រឡាញ់រាជនីកំមវិញបងប្អូនណារាជនីកំមចាឈុតចងចិត្តប្តីឈុតប្តីស្រឡាញ់ចាមកប្រអប់30ញ៉ាំបានកន្លះខែទៅមួយខែបងមកប្រអប់30ចាមកប្រអប់30ថែមឈុតម៉ាសា2ទៀតតែ30ដុល្លារទេបង
ปันนี่แต่30ดอลลาร์นะញ៉ាំហើយចាបាត់បញ្ហារាំងរដូវចុកពោះពេលមករដូវបងប្អូនអ្នកសាររាំងរដូវឬក៏ចុកពោះពេលមករដូវដូចគ្នាចាបងប្អូនញ៉ាំម្នឹងបាត់ធ្លាក់សកម្រិតណាក៏បាត់ដែរបងបញ្ជាក់ជូនបងប្អូនណាធ្លាក់សកម្រិតណាក៏ជួយបានដែរស្បូនលន់ស្បូនស្រុតអាលីដៃស្បូនឈឺដៃស្បូនពូកែចាសម្រាប់បងប្អូនដែលឈឺឆ្អឹងឈឺឆ្អែងឈឺសន្លាក់ឈឺជង្គង់ឈឺកេះពូកែដូចគ្នាខូឡាជែនសំណាប់ចិត្តមកប្រអប់មាន15កញ្ចប់សំណាប់ចិត្តខ្ញុំញ៉ាំគូសៀជាប់ក៏ផ្ដាសាយមិនហ៊ានចូលដែរចាមីងធីតាច័ន្ទត្រូវមីងគូស៊ីក៏បាត់ផ្ដាសាយដូចគ្នាដែរចាតោះបងប្អូនដែលមានបញ្ហាឈឺសន្លាក់ឈឺជង្គង់ឈឺចង្កេះចាឈឺសន្លាក់ឈឺជង្គង់ឈឺចង្កេះរាជនីក្មុំក៏ជួយបានដូចគ្នាបកកាយដូចគ្នាបងប្អូនណាបកកាយដូចគ្នាអញ្ចឹងបងប្អូនទិញរាជនីក្មុំគឺវាបានថាប្រយោជន៍ច្រើនសាប៊ូរបស់សម្បោះធម្មជាតិល្អប្រើខ្លាំងណាស់ចាបងសាលីអរគុណបងលងសាលីសាប៊ូអូលីវបងសាប៊ូអូលីវល្អណាស់អូលីវហ្នឹងគឺចង់ថាស្ដាច់សាប៊ូហើយខ្ញុំដោះតែហ្នឹងឯងដោះខ្លួនក៏ខ្ញុំដោះតែអូលីវដែរបងត្រូវបងលងសាលីក៏ថាសាប៊ូរបស់សម្បោះធម្មជាតិល្អខ្លាំងណាស់អឺខូឡាជែននេះគាត់ឲ្យចូលមាត់ដាក់ចូលមាត់រលាយអូនចាបងឡងសាលីក៏ថាសាប៊ូសម្រាប់ធម្មជាតិល្អខ្លាំងហ្នឹងឯងបងសាប៊ូអូលីវបងសាប៊ូអូលីវគឺល្អខ្លាំងមែនតែនគេថាល្អលក្ខណៈកប់សេរីរីរីយកសេរីកប់ក្នុងដីកប់សេរីរីរីដូចសេរីយកសេរីកប់ក្នុងដីអូខេចាអញ្ចឹងតោះសម្រាប់បងប្អូនដែលជាដូចជាមួយអ៊ំមួយអ៊ំដែលអស់រដូវហើយជួបបញ្ហាស្ពតឆ្អឹងឈឺសន្លាក់ឈឺជង្គង់ឈឺចង្កេះម៉ាអ៊ំប្រសារាជនីកម្មពូកែណាស់ឈុតកម្មនឹងប៉ុន្តែធ្វើទុកម៉ាអ៊ំណាស់ធ្វើទុក USA ផ្ញើបានបងសំឡាញ់Henry Lim ជំរាបសួរបងឆាតចុះភ័យបងសំឡាញ់នៅ USA ឥឡូវដូចជាបើកវិញបងផ្ញើបានវិញបងចាអញ្ចឹងនេះម៉ាអ៊ំដែលចាស់អស់រដូវឈឺស្លាក់ឈឺជង្គង់ឈឺចង្កេះគូស៊ីនារីពូកែតែម៉ាអ៊ំប្រសាទៅធ្វើទុកណាស់ម៉ាអ៊ំណាម៉ាអ៊ំបថយពេលតែធ្វើទុកមកអ៊ំបថយចាស្រីៗយើងក្វៃសបាសបាខ្ញុំហូបទៅក៏ធ្វើទុកដែររកស្មីកំពង់ចាមឆាតចុះភេកណប់ស្ដីគឹមគឹមណូវ៉ាស្ដីបងចាចាបងគឹមគឹមណូវ៉ាស្ដីបងបងប្អូនមកធ្វើទុកកំឡុងឆែបចាធ្វើទុកបថយកញ្ចក់បថយអញ្ចឹងណាហូបទៅកន្លះកញ្ចក់បានហើយបងសំឡាញ់ណាកុំហូបច្រើនពេកតែហូបច្រើនគឺធ្វើទុកឥឡូវហ្នឹងគឺទិញមួយកញ្ចក់តម្លៃហើយទិញ3បញ្ចុះតម្លៃរត់ទៅច្រើនបងចាឈឺសន្លាក់ឈឺជង្គង់ឈឺចង្កេះស្បូនលន់ស្បូនស្រុតអាលីដៃស្បូនឈឺដៃស្បូនជាំឈាមគេលក់ចាអារម្មណ៍ stress ហើយបងប្អូនដែលមិនបើដោះកូនដើមទ្រូងយាធ្លាក់ចាហូបអាហ្នឹងគឺដើមទ្រូងតឹងណែនចាហើយជួយបតឹងឲ្យតឹងណែនអញ្ចឹងឯណាជាពិសេសគឺឆ្អឹងអីហ្នឹងពូកែណាចារាជនីកំងឃូស៊ីនារីឃូស៊ីនារីមកប្រអប់45ចំណុចអសរ30ថែមឈុតម៉ាសាពីកញ្ចក់បងប្អូនណាចាអញ្ចឹងប៉ុណ្ណេះ30ដុល្លារតម្លៃសំរុំបងប្អូនណាគឺប៉ុណ្ណឹងល្មមមិនថ្លៃចាមិនថ្លៃទេគឺសំរុំ30ដុល្លារបានប៉ុណ្ណឹងបងណាចាខ្ញុំលេបរាជនីកំងហើយល្អខ្លាំងណាស់ដើមទ្រូងឡើងតឹងណែល្អចាអរគុណបងបុផាគុណអរគុណបងសម្លាញ់ថតមួយបងថតមួយបងសម្លាញ់ដុំឆែតអរគុណបងផាគុណលេបរាជនីកំងហើយដើមទ្រុងតឹងណែល្អចាអរគុណបងសម្លាញ់សម្រាប់បងប្អូនដែលបើដោះកូនណាដើមទ្រុងជាធ្លាក់ណាដាក់អណ្ដឹងទៅគឺល្អណាស់ប៉ុន្តែតឹងណែវិញចានេះអញ្ចឹងឈុត30ដុល្លារប៉ុណ្នេះបងប្អូនណាចា30ដុល្លារប៉ុណ្នេះអីបើសិនជាបងប្អូនយកឈុត3តែ85ហីបង3គឺរត់តែធូរថ្លៃជាងមុនហើយថែមបានច្រើនមុខទៀតណាបងណានេះ1 2 3ចា3ប្រអប់នេះ85ថែមអីគេតោះនេះបងថែមឈុតម៉ាសាមកប្រអប់មាន5កញ្ចប់ថែមឡេចាលាបចិញ្ចឹមស្បែកអេសបែបធម្មជាតិកន្លះគីឡូចាឡេហ្នឹងមិនមែនសស្គូសសលឿនបងប្អូនណា
มันแม่นเลยใบไงซอมาติดซอเต็มไปเจ้าจูนนะยิมโซมไปเจ้าจูนเลยสำหรับทอมชีดมาคายปีคายบันซอจ้ะอัดซอเลื่อนแต่บอบอ่อนกับจังเลื่อนไปนะซ้อมซ้ำซ้ำติ๊กมาดองติ๊กมาดองติ๊กวีละอ้อเชียงกำจังบานซอเลื่อนไปบอบอ่อนนะแต่บอบอ่อนจังบานเลยซอเลื่อนสำหรับทอมชีดมีนเตะบองสำหรับนะคือมีนแต่มาคายซอปีคายซอบองเรียบแต่บองเรียบตาบองมาดอปีดอปซอแต่ซออย่างงี้ขมายเวงเต้จ้าทำบอกไอ้เบียซอนซ้ำซ้ำติ๊กติ๊กนี่วีก่อนงี้ขมายวิ่งได้บองจังมันซอเลื่อนอย่างงี้ขมายเวงจังนะย้อนแช่ตาบองซ้ำซ้ำบองก้มจังซอเลื่อนนะบองนะจ้านี่มวยปีใบใบปะอ๊อปแปดแผ่นไทม์ชุดมาซาแผ่นแผ่นกระจับมามาปะอ๊อปให้ทันนี่ไทม์มาปะอ๊อปต้องมีแผ่นกระจับนะให้ไทม์เลยกะละกะโลปปอนนี่แต่ไปสปรัมละบองโอนจ้าบอกสั่นอย่างบอกโอนสกอร์ย้อมตังไปดาวมั้งยี่จำเต้สบอย้อมคือวิทตะปันนังวิอัคมาอุเวนี่ผู้ไอ้ยื่อบานเผอชิดกัดเนาะปีบอกบอกโอนเนี่ยได้สกอร์ย้อมหนึ่งคางบังปวงปีปีมดเตียงย้อมหนึ่งพลอยกายแผลมไอ้พลอยแผลมกายใบพลอยตะลอกใบบอกโอนอ่ะตะลอกใบหูตุ่มมุกตีเด้อหนึ่งบังปวงปีบังสยามปะมาดมนั่งจ่านั่งเตียงย้อมปีมดหนึ่งเนี่ยฮอปสกอร์ย้อมตังไปจีนอนนั่งดังไงสบอลปีมุนไม่คือเนื้อตะปันนังได้ซาแต่ยมบ้านเผอจิตกัดคลังนะขยมยำคูซีขยมยำเล็บออกแต่มวยปอบดังหาวจ้าคนบ่าวพากลขยมยำคูซีนั่งโคเลเจนตั้งปีตะงนปรามคายสกปรกออมัดได้ชื่อเต้ให้สบายสะอาดเตี๋ยจ้าคนบ่าวจีได้ย่าคนบ่าวสำลันโคเลเจนยมจับดาวฟิตเบย์มาบดาบดาบางปอนโอ้โหเขาเลยแจนจับดาวฟิตเบกมาประดาประดาเลยละอ้อคลั่งบ๊อบโอ้หมัดไพ่บะมันละอ้อยมลุ้ยเพราะท่ายัยจมูกรุ่งจ้าไว้เนี้ยคือปลดพ่อได้จังไอ้ท่าละอ้ออัดจ้าละอ้อเล็กมวยเติบโยมาลุ้ยจูนมองโอนจังหมัดไพ่ท่าโอ้ติงเตอร์คลาสได้ลุยจ้าโอนยังโอนยาใบประอบโอนชีหายออกก้นสนับเจ็ดออกก้นโอ้ชีออกออกแผลทันชีไอเกซอกก้นสุพีอ่ะจ้ะจังรอบพักสำหรับความชีสตะละออดจ้อย่อละออจิงเกมลุจูบองโอนก็มาบองโอนได้เลยเนาะดิโคลเจนนั่งโคลเจนนั่งก็สู้ทำไม่เติมลุโคลเจนอ้าวบองไอบองโคลเจนละใบตั้งไปดาวมาบะโยมันลุกคือจอทะดัดคลั่งปันต้าให้เราไว้วันยมลุกโคลเจนขอยเกไปซาตัดแต่ยูไปบองปุ้ยชีทอมได้ปลดพายมลุกคือยมแต่คนไอบะยมบานแต่คนไอยมลุกเตะแต่คนไอพองไอสมาร์จจักดำน้ำใจบุกหลักแต่พองแต่บานจุกใจบานเฮนยมลุกจ้างเราไปเดียวมลุกจ้าคือยมบานฟิตเบย์เพียวไงยำตะบักปลาทรายยำหอยบักชุดสระยำหอยบักโจมนะยำหอยเลนปลาทรายย้ำให้กระจอกดอกละอ้อย้ำให้สบายสะอาดจึงมนนะเนี่ยแต่งนย้ำเต้คือสกปรกเพียบละอ้อจ้าคือยักโคลเจนคือฟิตแบกบ้านมาประดาเพิ่มเพิ่มจ้าบ้านมาไอ้บางปอนนะจ้านี่โอเคเอาเลยมาเย็บปีคู่ซีนี่ชุดกระม้งชุดจอจะไปเวงจมนุ้ยละอ้อบางพอดระบอใส่ใส่ขี้ยืนประตพอลอ้อพอดระบอใส่ใส่ขี้ยืนบองเต็งอย่างเลยนี่ไทม์เลยสบายซ้อนจำไปซ้อนซ้ำจูบองกะลักกะโหลติดจังเดียวยมไปแจ้งจูนสบอลยมไปมุ่นไม่คือเนื้อแต่งจังตัวยมทอดเรื่องกระดาษทั้งไงทอดได้ก็วิ่งมันปลายสบอลขมายคลางได้จ้ะยังไทยติ๊กมาคือสบอลคิมสุดตอมจะโอ้ยบอลลีกาสนับจัดไฮโลบิบเลยแม่สุดได้ก่อนจ้ะสบอลยมวิ่งอัดปลายคลางได้ซาแต่ยมอัดได้ปลายเลยจิตกัดได้โอ้ยเอายมเผลอเลยกัดซอเลื่อนหย่อเผลอเตะบอลโอนมาตุจะให้ทาบอสันจีวีอาบอกองค์กรเมื่ออากัดเลื่อนจังวีอาอย่างเมียนพอปะปอสบายยังได้ยังดาหาไงก็ได้เวียดบานเตวิทเฟอร์สบายยังเวลาอัดอัดรวยจวงขมายให้ช่วยจังวิทเฟอร์ยังจ้าจึงอายุจ้าจึงวัยจังสมัยบอกองค์เข้มนายนอบอกองค์ปลาประเภทดาเมียนเช็ดกัดจ้ากงปลาเช็ดกัดไอบอกองค์ยุ่งกระทำบอกองค์ดังคนไอแม่ดังไงจ้าจังสำเลสำหรับทอมเชียร์ขยมปรับบอมโอนตรังนะเลขยมอัดเซิร์ฟไซลุเตยมแผลท้องในกระดาษปูเพื่อสปอตอีงงอปะขยมอัดเซิร์ฟไซเลนังลุเตยผัวไอเบียซอเลื่อนจังยมไซเตกอมเซิร์ฟมีเนจจับอารมณ์ได้จังกวีลุอัดเซิร์ฟได้
ខ្ញុំប្រាប់បងប្អូនត្រង់ណាអញ្ចឹងលេខ្ញុំលេលស្បែកខ្ញុំណាក៏លួចមិនសូវដាច់ដែរដោយសារតែវាអត់វាអសលឿនខ្ញុំអត់សូវផ្សាយគេអត់សូវចាប់អារម្មណ៍តែខ្ញុំប្រាប់បងប្អូនប៉ុណ្ណឹងស្បែកខ្ញុំខ្ញុំលាបតែអាប្រផលអញ្ចឹងអត់មានកាត់ទេចាបងប្អូនស្រឡាញ់ស្បែកចង់បានស្បែកសបែបធម្មជាតិគឺបងប្អូនអាចប្រើលេរបស់សម្រាប់ធម្មជាតិបានព្រោះអីពាក្យថាសម្រាប់ធម្មជាតិគឺវាប្រភេទធម្មជាតិអត់កាត់ទេហើយលេរបស់ខ្ញុំមានលេខបញ្ជីការពីក្រសួងសុខាភិបាលបញ្ជាក់យូរណាលេខបញ្ជីការនេះបន្លែនេះលេរសម្រាប់ធម្មជាតិមានលេខបញ្ជីការពីក្រសួងសុខាភិបាលទំនងចង់ថាមានលេខបញ្ជីការនេះបានលុះត្រាតែផលផលនោះអត់មានជាតិកាត់បើមានជាតិកាត់ក៏មានលេខបញ្ជីការចេញមកដែរអានឹងហើជាហេតុផលដែលខ្ញុំលុះលេដាច់ហត់អត់សល់លឿនគេមិនសូវចុះចិត្តទេអត់សល់លឿនគេមិនសូវចុះចិត្តទេថាតតសល់លឿនគេចុះចិត្តតែវាបញ្ជាក់ជូនមិនមែនអត់សល់ទេតែវាសល់ម្ដងតិចម្ដងតិចអញ្ចឹងខ្ញុំប្រាប់បងប្អូនថាលេរបស់ខ្ញុំបងនាមអស់2ដបមិនសល់បងនាមអស់2ខែមិនសល់តែបងចង់លាប3ថ្ងៃ5ថ្ងៃអីមកទឹកសអត់សទេណា2ដបបានសបងសម្លាញ់ប្រាប់បងប្អូនត្រង់អរគុណបងណារុងស្រស់ស្អាតណាអូនមិត្តភក្តិបងប្រើសឹងគ្រប់គ្នាប្រើសឹងគ្រប់មុខហើយអីយ៉ាអរគុណបងសម្លាញ់អរគុណបងចាអូខេអញ្ចឹងប៉ុណ្ណឹងណាខ្ញុំណែនាំប្រផលលេសម្រាប់ធម្មជាតិជួយបងប្អូនប៉ុណ្ណឹងបើសិនជាបងប្អូនទិញឈុតរាជនីកំមុំឬក៏ឈុតចងជាប្តី3ប្រអប់នេះ3ប្រអប់85បងណានេះនេះបង3ប្រអប់នេះ85ដុល្លារទេណាបងណានេះ3ប្រអប់នេះ85ដុល្លារទេអើបងអូនថែមឈុតម៉ាសាមុខជូតបងមកប្រអប់ចាហើយថែមលេស្បែកសជូតបងកន្លះគីឡូថែមលេស្បែកសកន្លះគីឡូលេហ្នឹងលេទឹកអប់បងសម្លាញ់លេបញ្ជាក់ជូនណាជាប្រភេទលេទឹកអប់លេស្បែកសម្ដងតិចម្ដងតិចរហូតដល់សខ្លាំងហើយក៏អូបដូចទឹកអប់ហើយមានជាតិម៉ង់តុលឲ្យតិចបងលាបលេហ្នឹងគឺត្រជាក់ខ្លួនត្រជាក់ស្បែកបងតល់អញ្ចឹងណាទិញគូស៊ីបងអូនលេបបានធូរច្រើនអាយ៉ាបងសើបឿនចាទិញគូស៊ីបងអូនលេបទៀតបងសំឡាញ់ចាជំរាបសួរបងសើបឿនទិញគូស៊ីបងអូនលេបបានធូរច្រើនឈឺគេបងឈឺគេបងបងសើបឿនឈឺគេបងម៉ាក់ខេលីណាអូយអរគុណបងសំឡាញ់អរគុណបងម៉ាក់ខេលីណាអរគុណបងអរគុណម៉ាក់ខេលីណាអូយឈ្មោះព្រមឯបងសំឡាញ់ចាអឺសូម៉ាលីណាថតមួយសិនបងនៅសៀមបងនៅសៀមអើយបងសំឡាញ់ឯបងសំឡាញ់ចិត្តអូនហើយថត feedback មួយសិនបងប្អូនអូយបងសូម៉ាលីណាអើយសូមវិបបែបម្ដងបានទៀតបងអើយមើលឃើញទេនេះនេះចានេះសូមថតវិបបែបសិនបងប្អូនចាខូឡាជែនវីតាមីន C របស់អូនល្អមែនតាបងញ៉ាំអស់10កញ្ចប់ទេស្បែកបងឡើងស្អាតសរភ្លឺថ្លាមានសំណើមកាប់បន្ថយស្នាមអុចខ្មៅលើស្បែកហើយដោះសក់លឿនជាងមុនទៀតអូហូអរគុណបងសំឡាញ់អរគុណបងចាខូឡាជែននឹងដោះសក់លឿនមែនបងតែបងអូនថតអត់តវិបបែបមែនបងប្អូនហើយមកបាំងបាត់ហើយអរគុណបងសំឡាញ់ចាគាត់ថាគាត់ញ៉ាំខូឡាជែនហ្នឹងសក់គាត់ដុះវែងជាងមុនចាសក់គាត់ដុះលឿនច្រឡំសក់គាត់ដុះលឿនជាងមុនហើយស្បែកសភ្លឺរលោងហើយបាត់អុចខ្មៅទៀតចាអញ្ចឹងខូឡាជែននេះគឺល្អខ្លាំងមែនតើបងប្អូនណាដូចខ្ញុំនិយាយចឹងបងមិនភ័យទេខូឡាជែននេះបងមិនល្អមិនយកមកលក់ជូនបងប្អូនបងប្អូនជេរខ្ញុំទេចាអត់លក់ទេបងមិនល្អបងសំឡាញ់អើយអញ្ចឹងបងមិនភ័យទេបងចាបងប្រើខូឡាជែនហ្នឹងគឺធានាថាបងស្រឡាញ់ខូឡាជែនសម្រាប់ធម្មជាតិស្ដីបងស្ដីបងស្ដីឡុងដួងស្ដីដួងអឺកញ្ញាណកញ្ញាលោកមេបងចាសំណប់ចិត្តពេញ2ថែម1 50ដុល្លារណាតិច50ដុល្លារបាន3នេះ1ប្រអប់25មាន15កញ្ចប់ញ៉ាំបានកន្លះខែតើបងប្អូនទិញ2ប្រអប់ចាទិញ2ប្រអប់50ថែមជូនមកប្រអប់ទិញនេះចំណេញជាងបងប្អូនជឿខ្ញុំមើល2ប្រអប់50ថែមជូនមកប្រអប់2ថែម1ទិញ2ថែម1អញ្ចឹងទិញ3អទិញ2បាន3ចាស្ដេចដួងចាទិញ2បាន3 50ដុល្លារទេអញ្ចឹងមកប្រអប់គិតទៅ16ដុល្លារ6កាក់មកប្រអប់តម្លៃតែ16ដុល្លារ6កាក់តែប៉ុណ្ណឹងអូនណាចាប៉ុណ្ណេះមុតចន្ទី
គ្រួសារខ្ញុំឥឡូវប្រើគូស៊ីទាំងអស់ហើយសុទ្ធតែប្រើលើករបងទាំងអស់អូយអរគុណបងចន្ទីអរគុណបងសំឡាញ់ជូនពរជាទាំងអស់គ្នាបងណាហើយជាលឿនកុំឲ្យយូរបងសំឡាញ់ចាអញ្ចឹងខលចែនមកប្រអប់25 2ប្រអប់50ចាទិញ2ថែម1ទិញ2ថែម1ចា3ប្រអប់នេះតែ50ដុល្លារទេខលចែនសម្រាប់ធម្មជាតិដូចបងប្អូនមើល feedback បានណាបងប្អូនណាចាកុំតន់ជឿអ្នកលក់អីស្ដាប់ feedback មើល feedback វិញពេលដែលខ្ញុំ live មាន feedback បងប្អូនមើលទៅបើបងប្អូនជឿជាក់តាម feedback ដែលគេដាក់បងប្អូនចាំទិញបងប្អូនកុំជឿអ្នកលក់ទាំងអស់ពេកព្រោះអីអ្នកលក់គ្មានអ្នកលក់ណាគេប្រអប់ប្រផោនឯងទេនៅលើលោកនេះគ្មានអ្នកលក់ណាប្រអប់ប្រផោនខ្លួនឯងទេអ្នកលក់ណាក៏ប្រាប់ពាក្យថាប្រយោជន៍ល្អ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 អត់ចោះរបស់ប្រផោនឯងឲ្យគេដែរដើម្បីអតិជនទិញប៉ុន្តែបងប្អូនអាចមើល feedback សិនណាមើល feedback ចាំមើល feedback ថាល្អចាំទិញអូខេចាតោះតែខ្ញុំសូមប្រាប់ពាក្យថាប្រយោជន៍របស់ collagen សិនណានេះ collagen វីតាមីន C សម្រាប់ធម្មជាតិចាអត្ថប្រយោជន៍គឺញ៉ាំហើយជួយស្បែកភ្លឺរលោងស្អាតចាបបងចង់សលាបលេបន្ថែមប៉ុន្តែរៀងសជាងមុនតិចមិនមែនសខ្លាំងទេណាបងណាចាស្នេហ៍អូនសំឡាញ់ពេលណាអូនរើសម្ដងចាចាទៀតអូនសំឡាញ់ចាជំរាបសួរបងនាងវិយ៉ាអត់ទាន់រើសទេបងសំឡាញ់ចិត្តអូនចាចាំពេលបងអូនកាត់ម្ដងចាចាអស់លីងបងអូនរើសបងណាអូយជំរាបសួរបងអ៊ីនអ៊ីនចាបងសំឡាញ់អ៊ីនអ៊ីនឆាតទៅភ័យបងចាខ្ញុំញ៉ាំគូស៊ីបានចិត្តពេលទឹកហើយគេលុះស្រួលណាស់ឥឡូវខ្ញុំចាញ់ក្លិនតែម្ដងថ្ងៃណាជប់ចាញ់អូយភីរុំមកចាយក៏ចាញ់ក្លិនដែរចាំថាល្អពិតមែនណាបងសៃអូនល្អឲ្យគេស្នប់ចិត្តជួយឲ្យ feedback អស់ភីរ៉ូមកចាញ់នៅចាញ់ខ្ញុំញ៉ាំគូស៊ី5ឆ្នាំហើយខ្ញុំនៅតែចាញ់ខ្លួនដែរណាអូខេមិញនិយាយដល់ណារណីអូខេតោះអឺសម្រាប់បងប្អូនដែលចង់ញ៉ាំ collagen វីតាមីន C សម្រាប់ធម្មជាតិឲ្យស្បែកសខ្លាំងសស្លេកសដូចពេត្រូសូមបងប្អូនលាបលេបន្ថែមបងប្អូនណាអប់ស្បែករាជនីស្បែកសនោះអប់ស្បែករាជនីស្បែកសលាបលេបន្ថែមញ៉ាំ collagen អាហ្នឹងគឺសស្លេកសខ្លាំងហើយប៉ុន្តែបើសិនជាបងគ្រាន់តែញ៉ាំ collagen នេះឲ្យស្បែកសស្គុះសដូចអញ្ចឹងក្រោយវាអាចទេបងណាវាមិនអាចទៅរួចទេបងអ្នកលក់សូមប្រាប់ត្រង់អ្នកលក់សូមប្រាប់ត្រង់បងសម្លាញ់ប៉ុន្តែនៅពេលបងញ៉ាំខុលចែនស្ដីវិញវិញនៅពេលបងញ៉ាំខុលចែនចាមានអឺវិយដាសំណប់ចិត្តវិយដាអឺឡេមានការពីម្ដងថ្ងៃសម្រាប់បងប្អូនដែលញ៉ាំខុលចែនស្ដីសូរិយាស្លែងសារភាពចាអូយគូស៊ីពីកំប៉ុងថែមតណប់អូខេនេះខលចែនវីតាមីន C ញ៉ាំទៅឲ្យស្បែកភ្លឺរលោងសជាងមុនតិចដែរមិនអត់សជាងមុនតិចតែសំខាន់ភ្លឺរលោងស្អាតញ៉ាំហើយកាត់បន្ថយអាចរុយញ៉ាំហើយបដោសក់ញ៉ាំហើយបាត់ជ្រុះសក់ញ៉ាំហើយបាត់ផ្ដាសាយញ៉ាំហើយការពារផ្ដាសាយញ៉ាំបានទាំងចាស់ទាំងក្មេងទាំងប្រុសទាំងស្រីញ៉ាំហើយមានអ្នកកាត់បន្ថយជាប់ទៀតចាហ្នឹងជាថាអត្ថប្រយោជន៍របស់ខលចែនវីតាមីន C សម្រាប់ធម្មជាតិចាអូអ្នកលក់គេនិយាយថាល្អខ្លាំងណាស់ចាល្អអ្នកលក់នេះគឺសុំនិយាយថាល្អចាមកប្រអប់25ទិញ250ថែមជូនមកប្រអប់បងប្អូនណាមកប្រអប់នេះ25ដុល្លារទិញ2ប្រអប់50ថែមជូនមួយប្រអប់បងប្អូនណាមកប្រអប់25 2ប្រអប់50ថែមជូនមកប្រអប់អញ្ចឹងបងប្អូនចំណាយ50ដុល្លារបាន3ប្រអប់មកប្រអប់តែ16ដុល្លារ6កាក់ទេទិញ3ប្រអប់តែ50ដុល្លារទេទិញ2ថែម1ទិញ2ថែម1ទិញ2ថែម1បងសំឡាញ់ណាចាតម្លៃនេះសំរុំបងប្អូនទទួលយកបានអត់ថ្លៃទេធានាជូនចាធានាជូនតម្លៃណាផលិតផលមានច្បាប់ពីក្រសួងសុខាភិបាលចាអញ្ចឹងជាទំនុកចិត្តដែលបងប្អូនអាចប្រើប្រាស់ collagen បានដោយអត់បារម្ភដោយសារតែផលិតផលនេះញ៉ាំបានទាំងចាស់ទាំងក្មេងក្មេងចាប់ពី3ឆ្នាំឡើងទៅគឺញ៉ាំបានហើយចា3ឆ្នាំឡើងទៅញ៉ាំបានហើយចាសុខដីម៉ាក់អ៊ីស៊ីណាស្ដីកូនចាអ្នកលក់អនឡាញខ្លះទីជាម្ដាយគេអស់ហើយបងប្អូនអ្នកលក់អនឡាញខ្លះជាម្ដាយគេអស់ហើយខ្ញុំនិយាយត្រូវអត់បងប្អូនអ្នកលក់អនឡាញគេខ្លះជាម្ដាយគេទាំងអស់ចាស្ដីកូនខ្ញុំចង់សើចតែតំណាងចែកចាយខ្ញុំគាត់ហៅខ្ញុំម៉ែគាត់ហៅខ្ញុំម៉ាក់ខ្ញុំសើចតែអើយហៅខ្ញុំម៉ែចោះតែខ្ញុំមិនហៅវិញកូនខ្ញុំមិនហៅកូនវិញទេតំណាងចែកចាយខ្ញុំភិកច្រើនអឺជាតំណាងដែលខ្ញុំផ្ដាល់ដើមទុនរ៉ូស៊ីណាអឺពីមុនតំណាងពីមុនណាតំណាងដែលលក់ជាមួយខ្ញុំតាំងពីប្រហែលជា2ឆ្នាំ3ឆ្នាំមុនណាគឺសិតតែខ្ញុំឲ្យដើមទុនទៅរ៉ូស៊ីទាំងអស់ខ្ញុំតម្លាក់ឲ្យខ្ញុំតម្លាក់អវ៉ាន់ឲ្យលក់សល់ដើមទុនអស់ហើយបានមកកាត់អវ៉ាន់ខ្ញុំលក់អញ្ចឹងគឺខ្ញុំជួយគាត់ទាំងអស់ជួយដើមទុនឲ្យគាត់រ៉ូស៊ីទាំងអស់ផ្ដាល់គាត់ទាំងអស់ហ្មងហ្វ្រីដល់ពេលឥឡូវនេះគាត់ហៅខ្ញុំម៉ែ
còn hai nhom mai phía trên nhom hai nhom mai nhom ai hai mai cho ấy để cho hai nhom mai cả mai đây của ấy có tha nhom chỉ nhẹ sừng cua chỉ vượt cọt chẳng có tha nhom chỉ mà đại tỷ pì được bỏ cọt chứ có hai nhom mai ok hai nhom mai cho bàn tay nhom hai cọt cồn mình bàn hai tê viêm tay nhom vây vây khi nhom bàn hai cồn này là cái chắc cái bá hai nhom hai nhom hai cồn ở đây nhom hai cồn tê hai nhom mai choสมัยออนไลน์สมัยนั้นอะบางคนจุ่มไลค์จุ่มไลค์กันบางคนก็ได้ยอมไหมสมัยนี้จุ่มไลค์จุ่มไลค์มีเรื่องพลายพลายขี้จราอันใดเยอะอดได้ชูปิมมอนนะถ้าเรื่องใดเยอะมันได้ชูปิมมอนนะสมัยออนไลน์มีแต่ก่อพลาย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 แล้วกุมใหญ่ก็เจ๋อเลยปัดมดจองหายยุ่งไม่หายแต่ยังมีหายโกนไปเต้ผมไม่มาจะรู้คอลลาเจนมาปั๊บยามบ้านอ่ะพรำไงนับมาเมียนทอดึงอ้ายจะได้ก้อนให้ก้อนไหนทำไมยังมาให้ก้อนบ้านพวกไอ้วัยตึงใบบุญดอมมาให้มาเทียนเลยยัยดาวไม้ได้มาเทียนฮะโหดตีน้าในจานเนี่ยมาได้เอ้ยจานเนี่ยมาได้มาเทียนเลยเนี่ยเออติดเตียงก็ซ้อมเรื่องไอ้ก้อนก็มาได้บ่อ่าบ่จ่าท่าทำจ่าท่าบ่สามสิบชั้นเจาะโคมนั่งยิ้มให้โกนบานตีนาตึงไพเชียร์นั่งตึงเถอะให้กอดเถอะโกนครั้งเฟซบุ๊กกอดให้ยิ้มไม้ให้มะนั่งมือตึงกอดอ่ะใบบุญดำนั่งยิ้มให้โกนบานไอโกนชึกน้องก็น้องในมะกินซ้อนจ่าติ๊กเตี้ยตะซ้อมเรื่องใน CFC ในยุคท่านเพียบยนอ่ะเฮ้ยมีขโมยแบบมาเต้ยังตาซ้อมเรื่องเลยให้มาสไอมีชิรุเฮมังแต่เฮมัง no singer จะอัดฟ้อนเลยอุ้นซ้อมไหมจ้าติดเตี้ยตาซ้อมเรื่องหนึ่ง CFC นั่งคือในยุคทานเพียบยนจ้าบัดดงบัดดาเนี่ยทอดเพียบยนคือเตอร์เมาเตี้ยจ้องขยมไม้เมาเตี้ยจ้องขยมไม้เฮ้ยอ๋อได้ชมเยื่อดึงไม้ไอ้ชมเยื่อดึงไม้เตี้ยโอเคต่อคูลซีนารีมันไอฮาวินเทโกนคอนกรีตกี้อ๋อจากกี้อ๋อหายกี้ไหมโอเคต่อสำหรับคูลซีนารีชดจองเจ็บปลายชุบปลายสโลลังจ้าคูลซีปัจเจลออปแมนโอนสำลังไอ้ยะคูซีปัจจิลอแม่องสมลังบองสมเพื่อจิมหนังใจใจมันบานเป็นนาองเดจิมเมียซัวบองอินียงบียาบองสมลังก้มมารอมจำเป้ปองกัดหนังใจใจปองอ้อปองกัดจ่ออ้อปองเริ่มบองจิมหนังใจใจใช่บองปองไอ้ยมเมียเนี่ยสมเพื่อจิมหนังใจใจชราตายยมอัดตัวให้สมนู่นเกซัวไปยมแทะให้ดับไว้ขยมอัดเริ่มดมหนังใจใจจ้ะจำยมบอสไลจูนแต่ยมบอสไลชราปอยปะปอยมยามคูซีซาไอเลิฟโอนเนจิตคางติงไอระโฮไอเลิฟบองไอเลิฟบองโอนเนจิตคางเอาติงไอระโฮบัสเซนจีจีลำนางใจไปฉับเมียนหายบองเอ้ยพี่รุ่งเมียนด้าไปจ้าบองโอนแล้วท่ามันเอาคิมลุ่มหมดเมื่อวันเนี่ยคิมติงพญาเกมดองสะดำไปกับปองดำไปกับปองไงมุนนั่งยมเตยจูนลอยตาสิโคลนั่งก่อนมาติงประมาณชุดนั่งก็ติงไอตะเกยท่ามันเอาคิมลุ่มไม่เลยบองกำไพจำขยงกัดดับนางใจใจขยมอ้อเนี่ยคางโอไซคางตูสกายกัดจ่ออ้อจากขยมเรือบองขยมนายใจใต้หนูเป็นนี่พอโอนตอนเรือดับนางใจใจเตะบองสำลังวิ่งเลือดลบไปให้บองนะเธอมาไพ่บุญเนี่ยคือกรุบกรอนะเสียงยมดับนางจานังเอ้ยบองไอ้บองบองกึดมือดับนางใจใจจานเปย์ไอ้นาเตอร์เนี่ยติงบองขมีนเนี่ยติงเตะบองกี่แมนแล้วบองสักสักกึศเมื่อยมใหญ่เถื่อนโซมใบแต่ตาขยมกับจองทุบหนังใจใจได้มาลิมีนได้บ่โซมใบแต่ตาขยมกับจองทุบหนังใจใจได้ปวดท้อเอ้ยดอกกอหายจมิบสุลกตาโซมใบลูกตากับจองทุบหนังใจใจได้เปียดดำหนังใจใจสมัยนี้คือระบายเหม็นแต่สมัยออนไลน์คือเชื่อสมัยได้ลือเปียธาดำนางใจใจ
ขยมจองโจตั้งติดปรามชนามมนขยมบ้านโจซะเฮ้ยเฮ้ยไม่อะเตะจนกันชนามแต่ครัวซาสมัยนี้คือชีสมัยเด็ดแต่เชี่ยเยิ้มลือแต่เปียธาดำนางใจใจแต่เชี่ยให้หนึ่งพเนกแต่เชี่ยพเนกหนึ่งหมดยื้อกันมีนลือปีไอกราปีธาดำนางใจใจดำนางใจใจดำนางใจใจสมัยนี้สรวนนะสมัยมนนะปากกาประตะพอลมวยลุกอะจดเฟอร์ตีฟซามันงี้ตนอมตะดาพอลมวยเมียนเนี่ยลุกมวยนั่งจอกตามพุ่มตามเตะจับหวยบ้องด่าวันนี้ตะด่าตะบ้องย่อเลยทีโอ้บ้องขี้เป็ดส่วนนะอ่ะข้างอ่ะมริบ้องชาติเจ้าเพชรพญาจุดมานบ้องนะจ้าสมัยมดนะด่าวันเอาทีบ้องด่าลุกซะนะบานเลยจำเอาอยู่เพิ่งสมัยนี้อัดที่บ้องสูงแมนเทนสมัยออนไลน์ยุ่งไปอย่าเลยตั้งผิวเวกโกนสุราโกนหม้อชื่อจังหาการดองบาดได้ทางยำกุซีโดยโอ้ได้ยำกุซีดีไหมได้จ้ะบาสันจะยุ่งเผาห้องบอลนะบาสันจะยุ่งเผาค่ะบาร์เรอดำนางใจใจโอ้บองไอ้ดังประมาณมันดังทางดำนางประมาณเทมบอลมันดังแต่ขยมเต้าตัวมันนางบางประมาณในหัวไงบัดนะขยมตายแต่พอวีดีโอทักอัดเรื่องดำนางใจใจเต้มาเซลมาไงมวยยมพอวีดีโอทักกรมหุ่นยมมาตาเต้บอกอ้นกับจังโจลุ่ยตีมวยเปิดพอขมิ้นตีปซาเปิดแต่พอสำหรับทอมจีขมิ้นตีปซามันดาเลตีปซาบอกอ้นกับจังโจลุ่ยนู้ดแต่มีบอกอ้นจังโจลุ่ยบัญชีทักกรมหุ่นสำหรับทอมจีลุ่ยเปิดพออัดลุ่ยดำนางใจใจนู้ดแต่มีบอกอ้นจังโจลุ่ยให้เจ้าตัวน้องไปยมพอเรื่องเต้านั่งไม่ตื่นอารเตบองไออารเตสไลมอดขยมยามคูซีปูกายนักขยมจวบตะไซตะเกียยูชนามฮอยตายยามคูซีบัดโดยเก็บแบ่งจังตังไปปลาลึกดำบงปูกายนักจ้าเอาก้นมองสมอยเอาก้นมองสำลันจ้าบองโปน่ะเอ้ยยมใหญ่เปี่ยมมัดบองโปนะขยมใหญ่เปี่ยมมัดปรับตะบองโปนบ่าวสั้นขยมจองคลายเตจิมเนี่ยเมียนเลื่อนขยมอาจจะเริ่มดำนางใจใจตูแต่ประเทศรอบเมินเนี่ยรอบสับเมินเนี่ยบานขยมเมียนเลือนนะให้เมียนแต่มาจากกรมหุ่นในเมียนดำนางเท่าไหร่ใต้ดำนางโต้โต้ได้โจ้ก้อนลูกไอปีนาเก้ก้อนลูกแบบพาลไอปีนาเก้บ้องบางเงี้ยช่วยเงี้ยนำสกัดเนี่ยลูกนั่งขมีเนี่ยติงพอนั่งส่งชี้จุดเรียนหมดบอสในเมียนจุดน้องเชิงท่าไอนาตื่นเนี่ยติงก็สู้ยังทำไม่ก่อเริ่มดำนางใจใจนี่จีมูลหายบางยมบองขยมปะหายจีขยมหลงงปะหายยมชกุดยมจังคลายจิตเตจีเนี่ยมีนวัตปันนั่งยมตะปันนั่งยมจีตกตกนั่งหัวง่ายยมมาซาลไม่ยมจีตกตกมาเตะนั่งจีกองใบมาเตะนั่งจีบดยมวีตะปันนั่งบัดจังมีนคลางไอ้นานาเตะตะปันนั่งรูปบานสู้เลยเพื่อนจังละอ้อหายใจดำนางช้างเปย์เลยมีเนี่ยติงเฮาเมียนแต่ดำนางจ้าเฮมิงนางไงเฮมิงบอมป์ออนกัดมือตรองจับหนึ่งนี่แต่ขยมมาเริ่มนางใจใจหายขมิ้นทั้งไงยมพ่อเริ่มนางใจใจผัวเอ้ขยมปรองตะกัดดำนางขึ้นเจ้าเนาะไปยัยไปยัยโอ้ยยัยเจ้าดำนางไปงอไปยมยัยแม่นะยมอะไรนั่งอ่ะเพียบสมาร์จดำนางใจใจเฮายมปรองตะกัดเต้เจ้ามันหาเลยนะทัวร์คอนติกัดมองกัดมองผัวเองยังเตอร์การดำนางใจใจติดแต่เมียนกุลผิบอัตเตอร์การดำนางใจใจมาชราโยมาทัวร์ไอโยมาเมียนแต่โยมนั่งมันเลยโยมอัตมาในโยมีสกอร์โยมจะบ้าเนี่ยแต่สกอร์โยมจะบ้ามันเลยโยมอัตมาในโยมีบาทัวร์บาโยมาดับเบิ้ลเมียนแต่ครูนไอที่มาทัวร์เลยใต้บาโยมาใจเกย์ใจคณีรู้หันนั่งยิ้มทัวร์โดยบาผลิตกรรมมวยบ้าปฏิกรรมมวยเข้มจำไหนลุยออกประมาณสู้ท่าฉันนั้นอ้าฉันนั้นเต้ปั้นตาเอาไว้เด็กเข้มตัวบ้านเอาไว้เด็กเข้มตัวบ้านคือช่วยไอ้มันดูจิตใจมันกลางเหตุผลสปอตมุกเพลิงกรมกลางี้ปฏิกรรมออกคนใจไปมุ่งเดย์สปาร์ตเด็กเตะขึ้นกลางเหตุผลเลยต้มใจบ้าปฏิกรรมเธอเรื่องกรรมในมวยขยมเมียนกลางเหตุผลตั้งโค้ซ่ามองเมาตั้งอ้อมองปปนเ
ខាងរៀបចំអីយើងទៅប្តីខាងការងារខាងកាន់ភ្លើងខាងអីមកធ្វើការទាំងអស់គាត់មានការងារធ្វើឡើងវិញអញ្ចឹងមនុស្សខ្ញុំអត់អាត្មានិយមទេបងអត់អាត្មានិយមរស់តែខ្លួនឯងទេហើយក៏អត់មានសុំកលុំមួយតំណែងធំឯណាណីដែរអត់មានទេពីណាមានសមត្ថភាពធ្វើបានមកខ្ញុំពីណាអត់សមត្ថភាពក៏ខ្ញុំអត់ត្រូវការដែរអញ្ចឹងតំណែងធំមកជាប្រយោជន៍ជូនបងប្អូនណាចូលសម្រាប់ធម្មជាតិតំណែងធំមកកុំសង្ឃឹមថារើសកូនក្រុមបានច្រើនណាស់ No ប្រឡងគេសួរថាប្រឡងមិនប្រឡងមានការប្រឡងនៅសម្រាប់ធម្មជាតិប្រឡងជាប់ហើយវគ្គក្រោយនេះកុំសង្ឃឹមថាប្រឡងជាប់បច្ចៈជូនសមាជិកដែលចង់ប្រឡងវគ្គក្រោយកុំសង្ឃឹមប្រឡងជាប់វិញ្ញាសាដាក់ខាងជាមុនទៀតប្រឡងជាប់រើសកូនក្រុមបាន2នាក់5នាក់អស់ហើយអត់អាចរើសច្រើនជាងនេះតំណែងធំអូតំណែងធំកាន់ឆ្នាំរើសបានប្រហែលនេះ10នាក់20នាក់អស់ហើយ25អ្នក30អ្នកអស់ហើយអ្នកដែលមានសមត្ថភាពខ្លាំងចេះប្រវឹកចេះបរៀនបានត្រឹម30អ្នកអីហ្នឹងរលឹះពីហ្នឹងអត់បានទៀតអត់ឲ្យយកច្រើនទេហើយបងប្អូនគិតណាបើរើសតំណាងរាប់ម៉ឺនអ្នកខ្ញុំបានបរៀនគាត់អត់បានបរៀនគាត់គាត់លួចបានគាត់ចង់ថាចេះពេលយល់ថាវិការយល់លួយបងប្អូនមកដាក់ដើមទីមែនគ្រាន់តែយកលុយនឹងមកហៅខ្លាចទៅជាអ្នកមានទេបងកុំគិតណាថាបងកាន់លុយមក5000ដុល្លារ10000ដុល្លារ20000ដុល្លារ30000ដុល្លារមកទិញផលិតផលនឹងអាចដឹងខ្លាចជាអ្នកមានទេມັນប្រកាសថាអ្នកនឹងទេបើបងមិនចេះលក់បើបងមិនមានយុទ្ធសាស្ត្រលក់អត់ចេះអត់មានដដែលនឹងដាក់ទៅភ្លុកអលីអស់ហ្នឹងតើតែបងរៀនបងចេះដែរបងមានឆន្ទៈបងមានការតស៊ូបានសម្រេចដូចម្ដងអ្វីដែលបងចង់បានអញ្ចឹងឥឡូវបើគាត់យកលួយត្រូវហៅក្មួយអ្នកលក់ច្រើនពេកអ្នកទិញមិនសូវទិញលក់យ៉ាងម៉េចនៅតែសារាយសមុទ្រគូស៊ីល្អពុតពុតអរគុណអូអ្នកមីងវួយខឹមអ្នកមីងវួយខឹមចាអ្នកសួរអ្នកមីងអញ្ចឹងបានបច្ចៈជួបបងប្អូននៅពេលបងប្អូនចូលមកខ្ញុំបានបរៀនបងប្អូនលក់បានបងប្អូនម្ដាយនិយាយប្រខោពីខ្ញុំអញ្ចឹងខោឈ្មោះខ្ញុំនេះអ្នកសួរបងធីរីអ្នកសួរបងធីរីចឹងមិនខ្ញុំអត់យកមកច្រើនបងប្អូនធម្មតាយើងចិញ្ចឹមកូនអ្នកខ្លះមានកូន5អ្នកមើលកូនមិនចង់ត្រូវផងមើលកូនមិនចង់អស់ផងហើយចូលបយោមកច្រើនអ្នករាប់ពាន់រាប់ម៉ឺនអ្នករាប់សែនអ្នកខ្ញុំមានពេលណាទៅបរៀនបងប្អូនអោះខ្ញុំអាចជួបបងប្អូនផ្ទាល់អត់មិនបានអោបបងប្អូនផ្ទាល់ទេតំណាងខ្ញុំមួយមួយខ្ញុំអោបផ្ទាល់អោះបើខ្ញុំបរៀនបងប្អូនមិនបានបងប្អូនលក់មិនបានបងប្អូនដើរនិយាយប្រខូចអូយគ្មានលក់បានទេកុំមកចាញ់បោកអើទៅហោស៊ីជាមួយដាក់លុយទៅផ្លោកគ្មានលក់ដាច់ណាណីគ្មានអ្នកទិញនឹងណាណីលក់មិនបានចេះលក់មិនដឹងចេះតែផុសភ័យក៏មិនបរៀនអីក៏មិនបរៀនណោះខោឈ្មោះខ្ញុំនេះបងអត់ខោឈ្មោះណាគេខោឈ្មោះខ្ញុំក្រុមហ៊ុនខ្ញុំអញ្ចឹងខ្ញុំអត់រើសទេបងបងប្អូនកំចង់ចូលធ្វើតំណាងអីមេកាច់ណាស់ធ្វើអូនស៊ីរាល់ថ្ងៃធ្វើអូនស៊ីស៊ូពើរាល់ថ្ងៃចាបងអារីគឹមវីសូមជួយការងារផងចាមិនយកប្រាក់ខែទេសូមត្រឹមបတ်វិសោទេចាអូខេអញ្ចឹងនេះជាមូលហេតុបងប្អូនណាមូលហេតុដែលខ្ញុំអត់រើសតំណែងចាយចាយអត់ក្រុមហ៊ុនសម្រាប់ធម្មជាតិមិនរើសតំណែងចាយចាយទេឌីលីកាស្ដីឌីលីកាអូនអុកធឿនស្ដីបងចានិយាយមួយម៉ាត់បងប្អូនណាក្រុមហ៊ុនសម្រាប់ធម្មជាតិលក់ផលិតផលមិនលក់តំណែងចាយចាយទេលក់ផលិតផលមិនលក់តំណែងចាយចាយទេនេះជាមូលហេតុដែលក្រុមហ៊ុនមិនរើសតំណែងចាយចាយមិនប្រម៉ូតតំណែងចាយចាយមិនអ្វីទាំងអស់គឺប្រម៉ូតតែផលិតផលលក់តែផលិតផលសតហ្មងតំណែងគឺអត់ទទួលទេបងប្អូនខ្លះគាត់គិតថាអរគុណបងលីមានឲ្យតែលក់អនឡាញបងប្អូនខ្លះគាត់គិតអញ្ចឹងណាគាត់គិតថាក្រុមហ៊ុនអីក៏ដោយឲ្យតែលក់អនឡាញដឹងតែគេរើសតំណែងចាយចាយអញ្ចឹងសម្រាប់ធម្មជាតិក៏រើសដែរចាអត់រើសទេមិនរើសទេបងក្រុមហ៊ុនសម្រាប់ធម្មជាតិមិនរើសទេបងសំឡាញ់បងច្រឡំម៉ៃបងណាអត់រើសទេអរគុណតោះឥឡូវមកនិយាយពី collagen វិញកុំគិតកុំខ្វល់ចាំបងណាចាមកនិយាយពី collagen ស្បែកស្អាតវិញបងចង់បានផលិតផលចាចង់បានផលិតផល collagen ឲ្យស្បែកស្អាតចង់បានផលិតផលញ៉ាំឲ្យដុសសក់ចាចង់បានផលិតផលបាត់ផ្ដាសាយចង់បានផលិតផលការពារផ្ដាសាយចង់បានផលិតផលស្បែកស្អាតចា collagen សម្រាប់ធម្មជាតិជួយបានទិញ2ថែម1ទិញ2ថែម1កូននេះអូនប្រាំងឲ្យល្អណាបងចាអរគុណកូននេះចាខលចែសម្រាប់ធម្មជាតិមិនត្រឹមញ៉ាំឲ្យស្បែកស្អាតទេញ៉ាំហើយជួយឲ្យបាត់ជ្រុះសក់ញ៉ាំហើយមកដុសសក់
ញ៉ាំហើយបាត់ផ្ដាសាយញ៉ាំហើយការពារផ្ដាសាយដល់បងណាចាចំណុចពិសេសរបស់ collagen របស់ធម្មជាតិស្រាក់គូស៊ីល្អណាបងញ៉ាំទៅច្រមុះដុសសាច់បានធូរច្រើនណាស់ហើយប្រើទៅស្បែកភ្លឺស្អាតទៀតអរគុណ leader អរគុណអរគុណរស់ leader សំណាប់ចិត្តអរគុណដែលឲ្យ feedback ណាតាមដងទៀតគាត់ថាគូស៊ីល្អណាស់ញ៉ាំទៅប្រើហើយដុសសាច់ច្រមុះបានធូរច្រើនហើយស្បែកភ្លឺជាងមុនចាអរគុណសំណាប់ចិត្តចាតោះអញ្ចឹង collagen សម្រាប់ធម្មជាតិញ៉ាំបានទាំងចាស់ទាំងក្មេងទាំងប្រុសទាំងស្រី collagen សម្រាប់ធម្មជាតិញ៉ាំបានទាំងចាស់ទាំងក្មេងទាំងប្រុសទាំងស្រីចាញ៉ាំហើយបាត់ជ្រុះសក់ញ៉ាំហើយបដោសក់បានល្អញ៉ាំហើយកញ្ចក់ដុសល្អចាញ៉ាំហើយស្បែកភ្លឺរលោងម៉ាប់ប្រអប់25ទិញ2ថែម1បងសំឡាញ់ម៉ាប់ប្រអប់25ដុល្លារបងណាទិញ2ថែម1ទិញ2ថែម1ចាអញ្ចឹងទិញ2ប្រអប់បានដល់ទៅ3ប្រអប់ចាទិញ2បានដល់ទៅ3តម្លៃប្រមាណដែរចាទិញ2បានដល់ទៅ3តម្លៃត្រឹមតែចាតម្លៃត្រឹមតែ50ដុល្លារទេនេះ3ប្រអប់នេះ50បងណានេះបងណានេះ2ប្រអប់2ប្រអប់50ទិញ2ថែម1អញ្ចឹង3ប្រអប់50បងណាចា3ប្រអប់50គិតទៅមកប្រអប់6 10 6កាក់គិតទៅមកប្រអប់6 10 6កាក់តម្លៃនេះគឺសំរុំទទួលយកបានចាតម្លៃនេះសំរុំទទួលយកបានអត់ថ្លៃទេចាមកប្រអប់ញ៉ាំបានកន្លះខែ3ប្រអប់ញ៉ាំបានមួយខែកន្លះចាតម្លៃតែ50ដុល្លារទេគិតទៅមកប្រអប់6 10 6កាក់ចាមកបងប្អូនងាយស្រួលទិញបានណាចាចាបងធីរីអរគុណបងសំឡាញ់អរគុណបងធីរីចាចាំថ្ងៃណាមួយដែលខ្ញុំចង់ខ្លាចទៅជាអ្នកមានលឿនខ្ញុំបើករំណងចាចាច្រើនហ្នឹងបងណាជាជួយបងប្អូនណាថ្ងៃណាមួយខ្ញុំចង់ខ្លាចទៅជាអ្នកមានលឿនហ្មងលឿនដូចអាមីស៊ីលខ្ញុំបើករំណងចាចាហ្មងមួយខែហ្នឹងគឺខ្ញុំអត់ធ្វើអីទេខ្ញុំរើសយកហ្មងអត់ធ្វើអីទេបងណាចាតែឥឡូវនេះអត់តន់ចង់ខ្លាចជាអ្នកមានបងនៅតែប៉ុណ្្នឹងបានទេបងអាយ៉ាស៊ីឡៃរតនៈខ្ញុំប្រើ collagen បងហើយបាក់ធ្លាក់សរដូវមកទៀងទាត់ស្បែកវិញសសាហាវណាស់បងល្អពិតមែនអូហូអរគុណសំណប់ចាត់ចាអើយអរគុណស៊ីឡៃរតនៈខ្ញុំប្រើ collagen បងហើយបាក់ធ្លាក់សរដូវមកទៀងទាត់ស្បែកវិញសភ្លឺសាហាវអរគុណបងល្អពិតមែនល្អពិតមែនបងចាអរគុណសំណប់ចាត់ feedback collagen ចាប់ដើមមកបណ្ដាបងប្អូនណាជាធម្មតាខ្ញុំលក់ដំបូងគឺខ្ញុំអត់ហ៊ានប្រាប់អត្ថប្រយោជន៍ច្រើនខ្ញុំចាំឲ្យអតិជនប្រាប់អត្ថប្រយោជន៍វិញឥឡូវនេះគឺ collagen បាន feedback មកបណ្ដាបណ្ដាបន្ថែមលើសពីស្បែកស្អាតបាត់ផ្ដាសាយគឺបងប្អូនបាត់ខ្លាក់សក់បាត់ជួមហើយបាត់ជ្រុះសក់ហើយដុសសក់វិញចាននេះគឺជាអត្ថប្រយោជន៍របស់ collagen របស់សម្រាប់ធម្មជាតិបងប្អូនណាចាចាអូខេបងប្អូនចាលឿនលឿនណាប្រម៉ូសិនតោះមានប្រម៉ូសិនមកប្រអប់25ទិញ2ប្រអប់50ថែមជូន1ចា collagen ហើយនឹងឃូស៊ីពេលតងុនញ៉ាំបានបងណាចាដកតឃូស៊ីនារីញ៉ាំបានទេអូខេអញ្ចឹង collagen នេះញ៉ាំបានទាំងចាស់ទាំងក្មេងទាំងប្រុសទាំងស្រីអ្នកមានតងុនអ្នកកូនខ្ចីគឺញ៉ាំបានទាំងអស់បងប្អូនណាចាមកប្រអប់25 2ប្រអប់50ទិញ2ថែម1មកប្រអប់25ទិញ2ប្រអប់50ថែមគឺមកប្រអប់បងប្អូនណាចាប្រព័ន្ធនេះតែ50ដុល្លារទេបងសំឡាញ់លឿនលឿនរួនតមានប្រម៉ូសិនតមានការថែមច្រើនណាបងណាហីថែមច្រើនថែមប្រអប់សោះហ្នឹងចានិយាយពលឹះឲ្យបងប្អូនណាអភ័យទោសចាទិញ2ថែម1ទិញ2ថែម1ឃូស៊ីនារីប្រាំមិនចាំទីសំណប់ចិត្តណាចាំប្រាប់ចាទិញ2ថែម1ទិញ2ថែម1ចាអឺហឺបងប្អូនណាយ slow internet slow ចាំទីបងប្អូនបើកវាសិន internet slow អើយបងប្អូនណា internet slowអ្នកស្លូបអូនអានវិញហើយមកអ៊ីនធឺណិតស្លូអូខេតាអឺហើយមិញបងប្អូនតម្លាក់លេខមិញនៅតាមបាត់ហើយបងប្អូននៅនឹងទេឃូស៊ីទើបញ៉ាំបានតែ10ថ្ងៃដល់សាច់ច្រមុះដល់សាច់ពងកោបានធូរច្រើនណាស់បងអូហូដេវីតអរគុណដេវីតណាប់ចិត្តថតមួយអេបងប្អូនហើយគ្មានឃូស៊ីលក់សំបីតែកំប៉ុងឃូស៊ីគ្មានកាត់ឲ្យបងប្អូនដែរអូយបងបរមីទេបងបរមីវាសនាឧត្តមអាយ៉ានឹកណាស់បងវាសនាឧត្តមនឹកណាស់បង friend Facebook កាន់ឆ្នាំបងវាសនាឧត្តមនឹកណាស់បង
มดจ้ามดจ้าน้องเฟซบุ๊กโอเคต่อยังทัวร์ไอเดียอ๋อแมนพลิกบอมโอน่าสายคูซีนรีชุดกระมมชุดจองจะไปชุดไปสลังจ้าจ้ากับภาษาบาลอ๋อน่าไปแจกจูบโอนะนี่คูซีนรีจ้าจ้าได้อ๋อได้ห้าภาษาอ๋อนะจ้าช่วยช้างช่วยสบอนช่วยดามตรงช่วยสบายจ้าช่วยช้างช่วยสบอนช่วยสบายจ้าเรื่องระดับจุกปูเปย์มาได้ปูไก่นะจ้ายำไฮกัดสเตรนยำไฮสำหรับลุสรัวเกย์ลุสรัวจ้าอินเทอร์เน็ตสโลว์ไฮมาเอ้ยงลมงลมมาแม่งลมเอ้ยงลมบังลมอินเทอร์เน็ตสโลว์โอ้อินเทอร์เน็ตสโลว์งลมบังลมขโมยบัตรตัวติตัวตัวน้องวิตีไวไฟคลังอ่ะขโมยบัตรตัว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 นี่ Wi-Fi คลั่งอ่ะให้มีช่วยมาสักไซยืนตัวซ้อมเหมือนเลยให้บ้านไหนบัดให้อันตีไงอินเทอร์เน็ตสโลว์โอเคต่อคู่ซีนี่รีชุดจองชุดไปชุดไปสลายจ้าจุ่มนุ้ยสบายจุ่มนุ้ยสบูนจ้าจุ่มนุ้ยไอติดจุ่มนุ้ยสบายจุ่มนุ้ยสบูนจุ่มนุ้ยช่างจ้าจุ่มนุ้ยช่างสแตย์ของปอนะขอมีเลยนี่คือตอนนี้ยังขึ้นจองใส่ยังคือตอนนี้คลังแม่เต้นนะชื่ออะไรกระปุ่นอ่ะต่อชดจองเจ็บปลายชดกระมมมาปอบแต่สามสับเตจ้าหยาบบางกะละคายเติมมาคายดำไล่ทูทลายจึงมนใหญ่จำคือเท่าดำไล่ทูทลายจึงมนใหญ่จำคือเท่ามันเท่าไอ้ปอดำไล่ไปเท่าของปอนะบางคนติดวันนั่งเท้ากันเลยแหมทำลายคือทูทลายคือเท้าบางคนนะจ้ะทำลายทูทลายซ่อมร่มหมอบอบซ้ำซับยามากระลาคายทำคายไทม์ชุดมาซาปีกินจับไทม์ชุดมาซาเมื่อปีกินจับบัสนาปะดอกใส่หมอกบางคนนะบัดขมวดจ้ะไทม์ปีกินจับซ้ำสุดละปันใต้บางคนเต็งชุดปิดใส่โอ้ยชุดปิดใส่ไอ้เต้นเนาะชุดปิดใส่ไอ้เกตเต้นเนาะชุดปิดใส่คือชุดจ้ะใส่เอาต่อตามอบโอ้ปอนจำได้ตาปอนจ้าบอวิสนาดอมจำต่างแฟนน้องเฟซบุ๊กยมเนื้อไทยเนื้อนาเนื้อกระเรนเนื้อนาเนยมจำต่างบอสำหรับแอปพลิเต้เนื้อนากระยมจำได้จ้าขมีนเอาไว้รอจิงกาจองจำหมดจ้าจ้าให้บอไทยขมีนเอาไว้รอจิงกาจองจำหมดจ้าจ้าเต้หมดจ้าจ้าจิมหมดยังเตยจองจำโพชิมมดนะจ๊ะมดสกอร์อยู่ห่างโอเคต่อชดคู่ซีนรีจ้ะชดจองจะไปสลังชดกระมมบ้องเยอะชดปีเซชดแช่ชดนี่บ้องเยอะชดปีเซชดแช่ไอ้บ้องต่อชดปีเซชดแช่ชดปีเซชดแช่ไอ้ชดปีเซคือชดแช่ไอ้ใบปอไปแผงใบปอไปแผงไทม์ชดมาซามกจูนมาปอบไทม์เลสใบซอกระลักกะโลให้เตซอมันไทม์ชดเลสใบซอกระลักกะโลปอบปอนนี่แต่ไปแผลมองนะชดนี้แต่ไปสปรามดูลาเตจ้าน้ำบองนะแต่ไปสปรามดูลาเตจังชุดนั้นคือยังใหญ่เพื่อซาซามันคือเท่าดำไล่ทูทลายชุดดำไล่ทูทลายบางใหญ่เพื่อซาซามันแต่ยังใหญ่เล็กๆคือเท่านะบังนะใบปอไปแผงไทม์เลสใบซอกระลากระโหลไทม์ชุดมาซามกแผงกระจับขยอดแต่ไปสปรัมลาเทบองชุดจองจะไปสุดไปสลันยามให้ดามตรงตั้งในขนมจุ่มน้ำดับเนี่ยปรามเนี่ยล้างถมปรามเนี่ยติดออกตีปรับตรังแยกจูนมาเนี่ยสตาร์ปอนใหญ่ตรังจ้าสุดได้บองเตปีชีวิตสุบองสำลันจ้าโอ้ชิดจับผมโอ้สั้นได้บองสำลันไงสมานไงที่มูผมโอ้สั้นเลยจ้องคายนะบองจ้องคายนั่งจับผมโอ้สั้นได้บองสำลันนี่บองยิ้มแผลถอมมวยนะบองนะปอนสตาร์บองปอนสตาร์ปอนเลยใช่ปะบองสตาร์ปอนเลยใช่ปะเนี่ยอันนี้อาปอสไวน์ปลาดาวเลนถุงคลังปลาดาวเลนถุงคลังอาปอไปต้องปลาดาวลูกสะบองคลังจะได้นะมีชุก
ขยมยามคุซีชีหรือดองบ้านอะไรสิจะมองหายเป็นนี่ปอบป่วนในบรรทอนยามระดับโอ้คนมองชีว่าคนมองสำลันคนบองตาปอนปรับเรื่องตรองมองปอนมวยหรือปิดมองตาสำขนมจมหนาวบอกขนมจมหนาวมันดูใสเยอะดับเนี่ยนะบองเนี่ยเนี่ยขนมจมหนาวมันดูใสดับเนี่ยดับเนี่ยนั่งกอดชูปัญหาดามตรงโตยีแถะนะจ้าหนูไปแต่ก้อนยำคู่ซีนอะไรนี่ชุดกระมังนี่เตยปรามเนี่ยเนี่ยปรามเนี่ยเนี่ยดามตรงลองทงลองเหมือนเลยปีเลยมั้งลองใบเลยกับเมียบุญเมียเนี่ยลองบุญเลยเจ็ดต่อจ้าเมียเมียเนี่ยลองบุญเลยเจ็ดปรามเนี่ยนั่งอ่ะแต่ปรามเนี่ยคันไหนเนี่ยปรามเนี่ยคันไหนอัดลางทงตีตายบัดยีแถะลางมูคลำตั้งไหนตั้งไหนมูคลำปันตาลางทงตีนี่คือไปเจาะจูนมองนะปอนปรับมองตรังมองปรับตรังมองมองนะอัดเมียนเปิดเลือดเมียนไอเตะนั่งวิจิกาเปิดชิกาปกึ่งจังแมนชิกาปกึ่งจังแมนบ้างนะจ้าคูซีเนี่ยปวดท้องยำปานออดจะได้มู่อ่ะเมนคูซีคูซีจานได้บ่ไรนู่นบ่ไรขโมยเลยมือน้องกระตาบใจเนี่ยขโมยอ่ะอยู่คูซีจานติบ่าคูซีขวบป่ะคูซีขวบเนี่ยตะงนหอบอ่อนอ่ะตาบ่าคูซีนี่รีเนี่ยคูซีนี่รีนี่เนี่ยตะงนยาบ้านเนี่ยหนับจัดนะสนับจัดนะบ๊องโอนนะไปเจ๊จุ๊บบ๊องโอนนะเฮ้ยจ้าถ้าบ๊องโอนอยู่ฉลองโอเคต่อจังคูซีนี่รีนี่สำหรับบ๊องโอนได้จองจองเจ็บประเดยจ้าในหาท่าชุดกบชุดกบมอมบ๊องโอนนะจ้าคูซีนี่รีจ้าเมนเล่บิจิกะนี่เล่บิจิกะเลขบัญชีการปลดพาสำหรับทอมชีสคูซีนรีชุดจองเก็บได้ชุดได้สลายมาปอบนี่แต่สามสองบองนะมาปอบนี่แต่สามสองไปบองยำบ้ากับราคาแต่มาค่ายมาปอบนี่บองนะมาปอบนี่แต่สามสองลาเต้ยำให้ไทม์ชุดมาซาปีเตียดดำไรแต่สามสองเต้ยำบ้ากับราคาแต่มาค่ายใต้บองจังเต็งชุดทอมชุดทอมมองบองนะชุดทอมชุดปิดแซ่คือชุดแซ่เอาบองนะใบปอบไปบองมวยปีใบมวยปีใบใบปอบนี่แปดปรามบองนะแปดสิบปรามละไทม์ชุนชุดมาซามุกมาปอบไทม์ชุดมาซามุกมาปอบไทม์เลกลากโลบ้างนะไทม์เลกลากโลบ้างสมัยไทม์เลสบายซอกลากโลเลนี่เลียมจำสบายซอมลองติมลองติดหัวดอกซอคลางแต่แม่ใบไงซอแม่แผงไงซอแม่ดอกไงซอบ้างนะจ้ะอ๋อมาดอกปีดอกมันซออยู่จำต้องมาคายปีคายมันซอบ้างสมัยนะจ้ะเลนั่นคือซอมซ้ำลองติมลองติดหัวดอกซอคลางซอลือเน่จ้ะบอมโอนตัวตู้บ้านเกิดตู้บอมโอนตัวตู้บ้านเกิดหินประคำได้นี่กรุโอเคจ้าจังชด8แผ่นปันนึงบ้างนะชด85ล้านบ้องสำนักไอ้นี่ไงบ้องเอ้ยขยมเมียนกี้ขยมเมียนขยมเมียนดงกี้ดงกี้ยังคู่ซีนับจัดยังคูซี่ยำคูซี่ช่วยบ้านนับจัดจ้ะเดี๋ยวคูซี่กรอบบ้องนะจ้าฮะบ้องเรียนเองฮ่าฮ่าจ้าบ้องสุไลน์ให้คูซี่กรอบสต็อกเมนติกอัดลายเต้พวกไอ้ตกลุ่ยชื่อหน้าเตะจนจ้าหอเยอะเต๋อน้อยเยอะอย่างชาแนลบลูน่ะเยอะเต้ชาแนลบลูอ่ะเยอะเต้เยอะเต้นั่งไหนไหมเยอะเต้เยอะแจ๊กเต้คลั่งพอคอลลาเจนบาดากโกบ้านนับจัดคอลลาเจนวิตามินซีเนี่ยบาดากโกเนี่ยแต่งงนเนี่ยกองเชฟบ้านแต่งอ่อนนับจัดนะจ้าสมนับจัดสมัยเฟซบุ๊กเกตไฮไอติกไฮสมนับจัดสมนับจัดคัมแบ็กก็คือมาไปอ่ะมาไปไงมาแม่แม่มาแม่ก็จะกับวิตามินคลิปไงมุนบอกสมนับจัดเอาไว้มาอ้อนสมนับจัดเราสุขาไอเกียนสุขาไอเกียนสนับจัดมาวิ่งหายจะมีแต่กอดให้แต่กอดหรือใบให้กอดมาวิ่งที่บ้านนี่นักข่าวหรือใบแต่มาช้าบัดมุกนี่จังกอดมาวิ่งมากกอดคลั่งกอดมาตัวมาไปอเมริกาแม่ตัวมาไปนะจริงๆมีแต่เอาสนับจัดสนับจัดรถแท้โน่คูซินรีกงเชยบังบาดาโกนยามบานเต้นน่ะยามบานเต้นน่ะปั้นใต้เบอร์อัดบังบาดาโกนคือฮอบล้อนน่ะสนับจัดและซองสนับจัดโซลยาคู่ซีนนี้หล่อคลางแมตเตนสนับจัดจ้ะสนับจัดและซอ
เรียงระดับจกปูเปมาระดับจ้ะหรือก็สบนลอนสบนสระจ้ะชื่อได้สบนได้สบนฉลองตะเลหาโกนมูโกนปีโกนใบจังปะตังไอตังไนฉลองตะเลหาโกนมูโกนปีโกนใบจังปะตังไอตังไนจ้าดามตรงตังไนจังสำรานลุสรูลกันทอยจวมชีมสนอกจัดคู่ซีนรีปกายมาปั๊บนี่จะสามสับไปบอมโอนนะมาปั๊บนี่จะสามสับไปจ้ะมวยปั๊บแต่สามสับลาแต่ปนน็อตไทม์ชุดมาซาปีมาปั๊บสามสับไทม์ชุดมาซาปีแต่บอมโอนเยอะใบนี่บอมโอนเยอะใบปั๊บนี่กระดมชาแผลตักใบปั๊บไปแผลมองสำนักใบปั๊บไปสับรำละไทม์เลสใบซอกระลากระโหลไทม์ชุดมาซามาปั๊บไทม์ชุดมาซามาปั๊บจ้ะใบปอบไปแผลมไทม์ชุดมาซามวยมาปอบไทม์เลยกลักกลัวคู่ซีกรอบจ้าบ้องชาติเจ้าไพ่บ้องจ้ะเจ้าโบนะจ้ะนั่นคือชุดไปสปรัมลาบานปนังชุดไปสปรัมลาบานปนังบ้องโบนะจ้ะคือบานชราไทม์ชาเหมือนแต่ให้บ้องโบนเนี่ยเอามาปอบปีบเอาเข่งพอเลยบ้องโบนหอบเอามาปอบปีบเอาเข่งพอทะเลซอบ่อยหู้ปุกไก่น่ะทะเลซอจกปูเปมาดเลยนั่งสบายสะอาดปะเพื่อหลวงสะอาดไอ้นั่งอ่ะดักเตอร์บองอ่ะดักมาปอบปีบสบายบองหลังสะอาดจึงมุนเพื่อหลวงจึงมุนจ้ะบองคูซีละอ่อนนะปูไก่นะคิมปลาหายละอ่อนนะออกก้นบองสุพีนัดออกก้นสนับจัดโอ้คูซีปูไก่ดีมือสนับจัดจ้ะอัสตอกไอ้บองโอ้ดับบังสายเตจ้ะแบบนี้คนละแชมป์ไปจ้าบัดโฟมไปมัดเจ็บเลยนะทอดบานทอดบานเอ้ยมันก็ยังทอดบานจังไม่หมดคืนนั่งฟิตเด็กคลายยังหมดเคยไงจ้ะจังสำหรับบองโอ้ได้จูบปัญหาเรียงระดับจกปูไปมาได้ห้ามได้ห้ามเอ๊ะจะลำเรียงระดับจกปูไปมาได้จ้ะสบูนล้วนสบูนสลอดลิได้สบูนชื่อได้สบูนจ้ะให้สำหรับบองโอ้ได้จ้ะสบายอัดเปลือกลงสบายสะอาดจ้ะหอบนั่งก็บัดสะอาดเปลือกลงสะอาดมองบัดจอมชิมติดจ้ะให้จูบไปตั้งไอ้ตั้งในจ้ะชุดกระมงชุดจองเก็บประเดี๋ยวจ้ะจังบากระเปียผู้เวียนวิ่งมือนาหล่อปลาจ้าคู่ซีกรอบหนับเจ็ดต่อจ้าแล้วผมโอนสั้นจุ่มมาโอนสั้นมาปั๊มนี่สามสับโอนนะมาปั๊มนี่จะสามสับล้าบองมาปั๊มสามสับอัตโนมัติเจ็ดเดลุ้ยไทม์ชดมาซาปีกจับเตี๋ยสามสับล้าบานปนีมาโอนนะสามสับล้าบานปนีบองสมัยอ่ะแล้วบองมือชดทองเป็นชดปีเซชดเซอเอาบองนะชดปีเซชดเซอเอาคือปั๊มปนีจ้าคู่ซีจะได้ใบแปดแผงไทม์ชุดมาซามาปอฟไทม์ได้กะลากะโลไทม์ได้กะลากะโลติดอันนั้นบ้องนะจ้ะอันนี้คือชุดแปดแผงจ้ะบ้องสไลด์ชุดหน้าบ้องอาชาโจเพย์บ้องนะจ้ะชาโจเพย์บ้องสไลด์บ้องสไลด์ชุดหน้าบ้องโยชุดนั่งบ้องนะจ้ะนี่จ้ะนี่มวยปีใบใบปอแปดแผงจ้ะไทม์ชุดมาซามาปอฟไทม์ได้กะลากะโลตายแปดสปรัมล้านที่บ้องจำนวนเมียนกับนัดโปรโมชั่นจิตจับหายจ้ะจำนวนเมียนกับนัดโปรโมชั่นจิตจับหายโปรโมชั่นอะไรซะกะละคายติดโปรโมชั่นกะละคายที่บอสสำลันโปรโมชั่นกะละคายที่จับไปบ้องเลื่อนเลื่อนบอสสำลันจิตอ่อนบ้องรถแต่สำลันโอนนตรังโอนมันเจริญหายเจ้าช่วยไปเชียร์โปรดมาจุบมาสำลันโอนมันแมสไนต์บ้องมีสำนักหน้าได้บาสควอมนู้ดโดยโอนใส่จ้าบ้องวิสนาดำจะมีซัวบ้องออกก้นจะปวดการสำลันรอบอันจิตจานชั่นเชิญชั้นน้ำบ้องได้บ๊อบวิสนาดอมสกอร์เนี่ยตามเฟซบุ๊กโจมันชั้นน้ำบ้องแผงผมมวยชั้นน้ำบ้องได้ไว้สกอร์ยมตังไปจีนอนนะตังไปจีนอนยมเธอจะก้าหรือก็จีนอนหน้าบ้องยมไปพลิกบ้องอยู่ชั้นน้ำไปแต่ยมเราทำไงยมสกอร์ไงอยู่ชั้นน้ำไม่ต่อจังคูซีนรีบ้องโปรโมชั่นนะซ้าดับปรามทั้งไงติดอัดปากโป้บอสำลันมาทุนตัวแม่ชีวิตสู้บอสำลันเปิดพ่อตั้งอัดมีปากกับโป้อัดมีปากโป้กับเป้ให้บอสมาคูซีกรอบเป็นคือช่วยบำบัดปัญหาชีวิตกับเป้ที่ขโมยล้อขโมยสมคูซีดิมาคูซีแกนครับคุณเทียสไทยนี่คูซีเลมิโอนจ้าฮอบผักปีหรือปีบอสำลันนะจ้าฮอบผักปีหรือปีบอสำลันจ้ามาเพื่อตกคลั่งบอสมาทอยขวบเธอตกคลั่งมาทอดขวบบ้องสำนักไอ้ไอ้หนึ่งเธอตกแล้วบ้องนะคูซี่เธอตกจ้าคูซี่หนึ่งดีกับเธอตกอย่างจ้างเธอตกด้วยเครียดต่างอ้อบ้องสุดแต่เธอตกต่างอ้อจ้า
មួយថ្ងៃមួយថ្ងៃនៅតែកស៊ូស្រឡាញ់កស៊ូជាងម៉ែទៀតខ្ញុំយកនំបញ្ចុកខ្ញុំមកស៊ីដេស៊ីដេហើយមករៀងអូខេបងគូស៊ីនេះបងណាជួយកាពះវិញបងបងប្អូនមានបញ្ហាឈឺកាពះបវៀនគូស៊ីបកែតាមបច្ចេកជួនគូស៊ីក្រក់មានស្តុកទេបងណាគូស៊ីក្រក់មានស្តុកទេបងសំឡាញ់ចាអត់មានស្តុកទេអញ្ចឹងសម្រាប់បងប្អូនដែរគូស៊ីមានស្តុកទេបងប្អូនដែរចង់កំងឆាតចូលភ័យបានតែខ្ញុំអត់ប្រម៉ូសិនជូនបងប្អូនណាអត់បានប្រម៉ូសិនជូនបងប្អូនទេព្រោះអត់មានស្តុកទេបច្ចេកជួនបងប្អូនណាចាអូខេតោះមកនិយាយពី collagen វិញបងនិយាយពី collagen ខ្ញុំសង្កេតនីប្រាប់បងប្អូនថាល្អខ្លាំងហ្មងបងប្អូនដែលអាសាផ្ដាសាយចាផ្ដាសាយញឹកញាប់កណ្ដាស់ឆាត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 បងផ្ដាសាយញឹកញាប់កណ្ដាស់ឆាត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 បងដាក់ collagen នឹងបកាយណាឈុតកំមុំអស់ហ្មងប្រអប់ឃើញផលអូដាណាស្នប់ចិត្តអូដាណាអស់មកប្រអប់ពីរប្រអប់នឹងឃើញផលស្នប់ចិត្តតែបើសិនជាបងប្អូនប្រើ4ប្រអប់អត់ទាន់ឃើញផលបងដូរមកប្រើពណ៌ផ្សេងរាជនីកំមុំក៏ល្អដែរអរគុណម៉ាក់មីងសេម៉ាក់មីងសេស្ដីម៉ាក់មីងសេងសុផោសុភិនិតរាជនីកំមុំក៏ល្អដែរចាអរគុណសំណប់ចិត្តឈុតនឹងល្អខ្លាំងហ่ะរាជនីកំមុំភិកចាខ្ញុំអត់សូវថតផុស feedback ទេfeedback រាជនីកំមុំភិកចាខ្ញុំអត់សូវផុសបងប្អូនណាប៉ុន្តែសួរថាល្អខ្ញុំថាល្អបច្ចៈជូនណាចាអរគុណម៉ាធាចាបងតូម៉ាអឺបច្ចៈជូនបងប្អូនណាគូស៊ីនារីឈុតកំមុំហ្នឹងគឺល្អប៉ុន្តែខ្ញុំអត់សូវផុស feedback ទេខ្ញុំអត់សូវហ្មងមិនងាយផុសទេព្រោះអីហើយវាជារឿងខ្មាស់អៀនរបស់ស្រីស្រីយើងដែរអញ្ចឹងផុសរឿងខ្មាស់ខ្លួនឯងដែរអញ្ចឹងសូវផុសទេអើបងប្អូនជឿក៏ជឿអត់ក៏អត់អត់ហ៊ានបង្ខំទេណាចាស្ដីមនីរត់ឆាតទៅភ័យណប់ចិត្តតោះ collagen ខ្ញុំសូមបញ្ជាក់ជូនបងប្អូនគឺល្អខ្លាំងបងប្អូនញ៉ាំ collagen សម្រាប់ធម្មជាតិ collagen វីតាមីន C collagen សម្រាប់ធម្មជាតិគឺជា collagen វីតាមីន C ដែលញ៉ាំហើយជួយបំបត្តិការជ្រុះសក់ឲ្យសក់ដុះបានលឿនចាដៃប្រទូចចាជួយស្បែកបងប្អូនភ្លឺមាត់រលោងសជាងមុនចាជួយកាត់បន្ថយអាចរុយឲ្យខ្មៅកាត់បន្ថយជ្រួញឲ្យក្មេងជាងវ័យជាពិសេសបំបត្តិផ្ដាសាយការពៀផ្ដាសាយអ្នកអាសាពងបែកមាត់ណាបងប្អូនអ្នកអាសាពងបែកមាត់ញ៉ាំអានឹងបាក់ហើយបងប្អូនណាអញ្ចេះបងប្អូនបច្ចៈជូនណាអឺដែលអាសាប៉ះអីតិចជួមប៉ះតិចស្បែកជួមឯហ្នឹងណាហើយឈាមតាមចានថ្មិញហ្នឹងបងញ៉ាំអាហ្នឹងក៏បាត់ដែរជំរាបសួរចាឲ្យបងថ្លៃលំអងអើទៅជួបគ្នាលើហើយធីតាបងអូនស្រីទៅជួបគ្នាលើហើយអ្នកជិះផ្ទះខ្ញុំគាត់បាត់រដូវ16ឆ្នាំគាត់ហូបគូស៊ីនារីអស់ពីប្រអប់គាត់ថាប្លែកឡើងដើមជ្រូងដូចមានអារម្មណ៍ថាជិតមករដូវវិញអូយយថតមួយអូយថតមួយសិនយ៉ាអ្នកចិត្តផ្ទះខ្ញុំគាត់បាត់រដូវ16ឆ្នាំគាត់ហូបគូស៊ីនារីអស់ពីប្រអប់គាត់ថាឡើងដើមជ្រូងប្លែកមានអារម្មណ៍ថាដូចជិតមករដូវវិញហើយឥឡូវគាត់ឲ្យខ្ញុំយកគាត់មកប្រអប់ទៀតអរគុណម៉ាក់ម៉ាក់វិទូវិមានអរគុណសំណប់ចិត្តឲ្យ feedback យ៉ាឲ្យ feedback អ្នកចិត្តខាងទៀតចាសាហាវអូខេយូរិនឆៃស្ដីសំណប់ចិត្តអូខេចាអញ្ចឹងសម្រាប់បងប្អូនដែលជួបបញ្ហាដូចខ្ញុំនិយាយហ្នឹងអាសាឈាមតាមចានថ្មិញប៉ះអីតិចជួមស្បែកអីហ្នឹងណាចាបងប្អូនដែលជួបបញ្ហាខ្វះជាតិវីតាមីន C ខ្វះវីតាមីន C ខ្វះជាតិខ្វះវីតាមីន C ចាធីតាជួបគ្នាល្ងាចចាបងប្អូនដែលអាសាជ្រុះសក់ចាបងប្អូនដែលដុសសក់ដុសយឺតបងប្អូនដែលកញ្ចក់ដុសយឺតបងប្អូនដែលមានស្បែកខ្មៅស្អាតបងប្អូនដែលមានស្បែកជ្រួញបងប្អូនដែលមានអត់ខ្មៅហើយបងប្អូនដែលមានបញ្ហាអាសាផ្ដាសាយกระดาษឆែតกระดาษឆែតឆែតបងប្អូនអាសាអឺនិយាយចាំផ្ដាសាយហ្មងមានបញ្ហាជំងឺផ្លូវដង្ហើមហ្នឹងណាចា
ฮอปคอลลาเจนวิตามินซีสำหรับทอมชิดบานช่วยบานปูกายคลังแมนแตนคอลลาเจนนี่คือละอคลังจมูกสกปรกแตงบรอกแตงสตรีแตงขมิ้นแตงจ้าแตงเนตต่างงนแตงเนตกงใจจังเนตต่างงนเนตซาปราไซฮอปวันนั้นตึกบัดปราไซจ้าเรื่องกับบองกับปงแต่ปราไซทอมมันยังไงนะบองดับปลึกมากระจับมากระจับอ๋อตะบุ้งกระจับแพงกระจับบัดชิงตัวมองปูกายแมนแตนจ้าปูกายคลังแมนแตนนี่จังบอบโอนจังติงคอลลาเจนจ้าจ้าสบนเลินน้ำมีนตะบองจ้าบองนูขันปะกายบองอู้สกุลที่จะชาเพจมันจังเอรือเตดังนอบคอลหมอนับจ้าจ้าส่งมาเจ้าคอลลาเจนนี่คือมีนโปรโมชั่นจุดบอบโอนมีนโปรโมชั่นมาปอบตายมาไพ่แผลมีเลยบองมาปอบมาไพ่ปรามมาล้างบองนะแต่บองติงปีจะหนังเฉียงบองเชื่อยังบองติงชดทงปีปอบหาสับไทยชุ่มปอบปีปอบหาสับไทยชุ่มปอบจ้าคอลลาเจนยำเปรกเปล็กสนับจัดเปล็กยำเปรกเปรกล้างเพียบปีดำในหอบเพลียมตื่นยำเปรกหลังงี้ลูตราแต่บองปองกับปองกับปลาสายทงกับปองกับปลาสายทงคือหอบเปรกมากระจับหลังงี้มากระจับปันใต้สำหรับบองปองเนี่ยหอบทองมาแดคือหอบเปรกมากระจับบานแฮลไม่หอบเฉินนี่เปรกล้างดันมากระจับรุ่ยน้องโอนะจ้ะจังคอลลาเจนมาปั๊บมีดับปรามกับจำยามากระค้าจ้ะมาพายปรามละใต้บองจองเขียนไหนบองเชื่อตามยุบบองติงปั๊บทองเวงบองติงชดทองปีปั๊บหาสับไทม์ชิวมาปั๊บก็เติมมาปั๊บประมวยดับประมวยละใต้ปนองปีปั๊บหาสับไทม์ชิวมาปั๊บเพลียมๆติงปีบานใบปีปั๊บหาสับไทม์ชิวมวยติงปีบานใบจ้าโอนมาดูกรีกามองดูกรีเชียสได้ที่ได้กันยามได้ละออกรอบจ้าเอ้ยจังเติมดูกระดิ่งได้นักเตะนะนักเตะนะนักบอลโอนจนจีดนักบอลโอนจนจีดจังเติมชงเปียงจังเติมชงเปียงเติมดูกระดิ่งยำใบจังเติมยำใบเติมดูกระดิ่งจังเติมชงเปียงชงเปียงนักบอลโอนยำใบนักบอลโอนตับยูชนามได้ฮาวไปนั่งบองในไทยโดยจิตสกอปอนสไลไปเทเวจังกะไปเทเวจังการจังฮาวบองในแต่จำจะมาเป็นนุปอนสไลทรอปช่วยหรือแต่อังกุยดอกบองปรปิกาจมูกโอนสไลกวาดพองจูนโปบองบองจูนโปอนสไลสกปรกล้อสันนางล้อจ้าดังไงบองวิสนาดอมสอบรับทวายังทัวร์รับชนะไหมធ្វើតាំងពី2009សម្រាប់ធោះខ្ញុំធ្វើតាំង2009ធ្វើដំបូងខ្ញុំផ្ដោតឈាមដោយសារតែយើងក្រយើងក្រអត់មានលុយជួយគេអញ្ចឹងយើងផ្ដោតជាឈាមជួយគេបន្ទាប់មកមានតេតតេតជួយគេអញ្ចឹងទៅគាត់ជួយអ្នកទៅរកតែគាត់ទៅរកជាងគេទៀតជួយគេអ្នកអត់តែខ្លួនឯងក៏ក្រដែរនិយាយចាំទៅគឺយើងអ្នកក្រទៅជួយអ្នកក្រโอเคจังคอลลาเจนบอลนะมาปอมาไพ่แผลมติงปีปอบหาซับไทม์จูนมวยปอบนักนับบองไทม์อ๋องจมใบคลีมังไงปีไงซ้อกระบะโคตรจ้าจังคอลลาเจนติงปีไทม์มวยติงปีไทม์มวยบานดาวถักใบดำไล่แต่ห้าสับดอลลาร์ไต่ปนอจ้าดำไล่แต่ห้าสับดอลลาร์ไต่ปนอสกปรกเพียบหรอจ้าตัวตัวบ้านวิสนาไว้ตัดหน้าไว้บ้านสบายเรียบร้อยจ้าบองวิสนาดอมสาธุสาธุเอาคนบองจ้าเอาคนบองโดยก็ได้สลายจำพวกการรบอ่านบองนะโดยก็ได้กระดบเอาคนบองจ้าเฟซบุ๊กยงเข้าจังมัดบัดแฟนอะไรบองจ้าต่อจังคอลลาเจนติงปีปอบหาสับไทม์จูงมือปอบใบปอบหาสับใบปอบหาสักกระเติมมาปอบใต้ดับผมวยลาผมวยกะเตะมาปอบดำไล่แต่ดับผมวยลาผมวยกะเตะคือละอ้อคลางจำพวกสกปรกต่างโปรต่างใส่ต่างแจ๊ต่างขมิ้นบองติงเต้คือกนบองกับยำรอได้เป็นยังไปเจ้าจูนจังอ่ะบองยำเต้บัดปราศัยบองยำเต้กาปีปราศัยบองยำเต้กัดบันทอยอัดรุ้ยบองยำเต้กัดบันทอยจอมบองยำเต้ปัดดอกซอกกัดบันทอยกาชุบซอกไอซอกดอกเวงเลือดไอกระจอกดอกเวงเลือดนี่บองนะได้บองจันรีจ้าให้คอลลาเจนนี่ยำเต้สบายสะอาดเปลือกหลวงเขมรจึงไปติดจังเวียนมีอัฐะไปย่อชราเอิญจ้าอัฐะไปอาถรรพ์ไปย้อนวิจารณ์เหม็นแต่จากผู้สกปรกเพียบบางโอนให้ปลดพรานนี่คือมีฉบับปีกับทรงสุขาปิดบ้านในบางโอนไอ้ปลาบ้านเราถึงหนกจัด
អញ្ចឹងលួនរាន់ប្រម៉ូសិនបងប្អូនណានៅសល់កន្លះខែទៀតបច្ចៈជួយបងប្អូនប្រម៉ូសិនកន្លះខែទៀតមកសម្លាញ់ណាកន្លះខែទៀតចាប់ប្រម៉ូសិនណាបច្ចៈជួយណាចែកចាយសមាជិកទាំងអស់ណាកន្លះខែទៀតចាប់ប្រម៉ូសិនស្ដេមផាន់ដោះសាច់ឃូស៊ីសម្រាប់ចិត្តដោះសាច់ពងកោដោះសាច់ពងកោឃូស៊ីសម្រាប់ចិត្តចាតោះឥឡូវមកនិយាយពីឃូស៊ីនារីឈុតកំមុំឈុតចងជាប្រៃជាប្រៃស្រឡាញ់វិញតោះឃូស៊ីនារីឈុតកំមុំឈុតចងជាប្រៃជាប្រៃស្រឡាញ់ចាប្រម៉ូសិននេះគ្នាសល់កន្លះខែទៀតបងណាសល់កន្លះខែទៀតចាប់ប្រម៉ូសិនហើយចាអីយ៉ាខ្ញុំញ៉ាំខូឡាជែនវីតាមីន C បាត់ពងបែកមាត់ហើយពីមុនខ្ញុំពងបែកមាត់ជាប្រចាំចាអរគុណចាចាអ្នកឲ្យ feedback នេះអីខ្ញុំថតមួយសិនអរគុណអីចាគាត់ថាគាត់ញ៉ាំខូឡាជែនវីតាមីន C ហើយបាត់ពងបែកមាត់ចាបងប្អូនអ្នកសាពងបែកមាត់ឈាមតាមចាញ់ថ្មិញចាជ្រុះសក់ហើយស្បែកឡើងជ្រួញហើយអាសាតប៉ះអីនេះជួមស្បែកហ្នឹងបងប្អូនហូបខូឡាជែនវីតាមីន C ហ្នឹងគឺពូកែណាស់ចាគាត់ថាគាត់ញ៉ាំខូឡាជែនវីតាមីន C ទៅបាត់ពងបែកមាត់ពីមុនគាត់ពងបែកមាត់ជាប្រចាំចាអញ្ចឹងអ្នកពងបែកមាត់ជាប្រចាំចាអូហូខូឡាជែនជួយបានទៀតអត្ថប្រយោជន៍ល្អខ្លាំងណាស់អត្ថប្រយោជន៍ច្រើនណាស់ហើយមានប្រម៉ូសិនទៀតទិញ2ថែម1ទិញ2ថែម1 2ប្រអប់50ថែមជួយមកប្រអប់បើបងយកមកប្រអប់25បើបងយកមកប្រអប់25បើបងទិញ2ប្រអប់50ថែមជួយមកប្រអប់ណាបងណា2ប្រអប់50ថែមជួយមកប្រអប់ចាទៅទិញអីវ៉ាន់នៅផ្ទះចាឡើងបាត់អ្នកលក់ឥឡូវចាមកអង្គុយឡាយខ្ញុំមើលអត់ចង់ស្គាល់ពលឺរស្មីស្ដីពលឺរស្មីចាអញ្ចឹងខលចែមកប្រអប់25 2ប្រអប់50ទិញ2ថែម1ទិញ2ប្រអប់ថែម1បងណាទិញ2ប្រអប់ថែម1ប្រម៉ូសិនកន្លះខែទៀតចាប់ប្រម៉ូសិនបងប្អូនណាកន្លះខែទៀតចាប់ប្រម៉ូសិនមកសម្លាញ់អូខេតើមកនិយាយពីឃូស៊ីនារីឈុតកំមុំឈុតចងជាប្រៃជាប្រៃសម្លាញ់ប្រម៉ូសិនអសកន្លះខែទៀតបងប្អូនណាចុងខែចាប់ប្រម៉ូសិនដើមខែថែដូបដាក់ប្រម៉ូសិនថ្មីបងប្អូនណាប៉ុន្តែប្រម៉ូសិននេះគឺបងប្អូនចំណេញនៅសារតែឃូស៊ីនារីមកប្រអប់តែ30ទេបងប្អូនណាឃូស៊ីនារីហេឃូស៊ីនារីមកប្រអប់តែ30ទេទិញ3ប្រអប់85ថែមលេកន្លះគីឡូថែមឈុតមក30មុខមកប្រអប់ចាអញ្ចឹងឈុតហ្នឹងក៏ចំណេញដូចគ្នាដែរសួរថាឃូស៊ីនារីល្អអត់ល្អតើបងល្អចាឃូស៊ីនារីល្អចង់ដល់ល្អមិនល្អតើបងទិញ5មិនដឹងព្រោះឯអ្នកលក់ណាគេអួតប្រផលគេដែរអ្នកលក់ណាក៏គេនិយាយថាប្រផលគេពូកែដែរពូកែមិនប្រកែលក់ត្រាក់បងប្អូន5មិនដឹងណាបងញ៉ាំអស់មកប្រអប់2ប្រអប់បងប្អូននឹងទទួលបានផលលទ្ធផលអ្វីខ្លះដែលទទួលបានដើមទ្រូងតឹងណែនជាងមុនជួយបតឹងឲ្យតឹងណែនចាឈុតកំមុំណាចាហើយញ៉ាំទឹកបាត់ឈឺឆ្អឹងឈឺសន្លាក់ឈឺជង្គង់ឈឺចង្កេះបាត់ធ្លាក់សរមាស់ធំក្នុងដំរៃបាត់ចុកពោះពេលមករដូវស្បូនលាន់ស្បូនស្រុកលេខដៃស្បូនឈឺដៃស្បូនចាកាត់បន្ថយជាំឈាមគេងលក់ស្រួលអារម្មណ៍ស្រស់ស្រាយស្បែកស្អាតស្បែកភ្លឺរលោងស្អាតជាងមុនបងណាចាហើយទាំងអស់នេះជាអត្ថប្រយោជន៍របស់ឃូស៊ីនារីឈុតកំមុំឈុតចងជាប្តីជាប្តីស្រឡាញ់ក្នុងចំណោម10អ្នកមាន5អ្នកញ៉ាំទឹកដើមទ្រូងឡើងធំជាងមុន5អ្នកទៀតអត់ដែរតែគ្រាន់តែតឹងណែនមូលខ្លោះបងប្អូនណាអត់ឡើងធំទេចាតែ5អ្នកទៀតគឺឡើងធំមួយលេខពីរលេខ3លេខ4លេខអញ្ចឹងទៅតោះឥឡូវសូមនិយាយពីប្រម៉ូសិនឃូស៊ីនារីនៅសល់កន្លះខែទៀតបងប្អូនណាឃូស៊ីនារីប្រម៉ូសិនសល់កន្លះខែទៀតបងសម្រាប់ខ្ញុំទិញប្រើរួចហើយបងល្អខ្លាំងណាស់អរគុណបងសុភាព្រៃវែងអីយ៉ាជំរាបសួរអ្នកព្រៃវែងព្រៃខ្ញុំនៅព្រៃវែងខ្ញុំនៅកំពង់ចាមខ្ញុំកើតនៅកំពង់ចាមទៅរកស៊ីមណ្ឌលគិរីចាព្រៃខ្ញុំនៅព្រៃវែងចានៅថៃបងឆាតចូលផៃបងសម្លាញ់នៅថៃបងឆាតចូលផៃឲ្យម្លាញ់ចាយចាយនៅថៃណាបងណាចាអូសំណាប់ចិត្តសុរិនផាក់សុរិនណាប់ចិត្តនឹកណាំងមិកតាអឺមិកតានឹកណាំងមិកតាអឺប្រចាំងរួមកុនណាប់ចិត្តប្រចាំងរួមកុនប្រចាំងរួមកុនកាកដាកូនម៉ាក់ខ្ញុំប្រាំងឲ្យល្អណាស់បងចាគុនណាប់ចិត្តអរគុណចាឃូស៊ីឈុត76បងឃូស៊ី76ឃូស៊ីក្រប76អូខេតោះអញ្ចឹងសូមនិយាយពីឃូស៊ីនារីមកប្រអប់តែ30ឯងញ៉ាំមកកន្លះខែទៅមួយខែបងប្អូនណាមកប្រអប់តែ30ដុល្លារទេញ៉ាំមកកន្លះខែទៅមួយខែចាអញ្ចឹងសួរថ្លៃអត់ថ្លៃទេបងចាបងធីរីខូឡាជែន8ឆ្នាំញ៉ាំបានអត់គាត់ការម៉ង់នៅលើផ្លូវជំរាបសួរបងធីរីបងសំឡាញ់អឺចាប់ពី3ឆ្នាំឡើងទៅញ៉ាំបានហើយខូឡាជែនហ្នឹងប៉ុន្តែញ៉ាំឲ្យបាត់ល្មមអត់ដឹងទេតែបើថាគាត់ញ៉ាំនេះអាចបើញ៉ាំនេះល្អត្រូវជាងបងបើញ៉ាំនេះអាចបញ្ហាល្មមបងប្អូនណាបងធីរីណាចាប្រាប់ត្រង់បងសំឡាញ់តោះឃូស៊ីនារីឈុតកំមុំឈុតចងជាប្តីចាមកប្រអប់20មកប្រអប់30មកប្រអប់30ដុល្លារថែមជូនឈុតម៉ាសាមកពីកញ្ចក់អញ្ចឹងអានេះឈុត30បងណាឈុត30ដុល្លារបានប៉ុណ្ណឹងបងសំឡាញ់ចាឈុត30ដុល្លារបានប៉ុណ្ណឹងបងញ៉ាំបានកន្លះខែទៅមួយខែបងសំឡាញ់ចានេះ
30 ดอลลาร์บ้านปานนี้บ่นะบ้านชุดกระมงมาประอบจ้ะชุดกระมงบ้านมาประอบจ้ะจูบสนายทมอดาไตบ้องสำลันชุดกระมงมาประอบจ้ะชุดมาซามุกปีกจับจ้ะพี่เซคูซีคูซีมาประอบมีประมาณกรอบคูซีกรอบมาประอบมี150จ้ะต่อนี่โอเคบ้องชุดคูซีนรีชุดกระมงบ้องนะชุดกระมงชุดคูซีนรีมาประอบ30ดอลลาร์ยามากะละคายตัวมาคายทำชุดมาซาปีกระจกจ้ะสำหรับเนี่ยบักดักก้นให้หนึ่งโป๊ะปูตะงนหยาบานในนับจัดนะหยาบานตีจ้ะ30ดอลลาร์ยามากะละคายตัวมาคายปปันนี่บ้องนะส่งสุพีจ้าสนับจัดชาตัวเพย์บ้องสำหรับจ้ารีมิกซิงเกิลโอนยำฮาเดอร์ละออนนะสำคัญคือบ้านกระมงไปยังโอ้โหเอาก้นสนับจัดจ้าสนับจัดเอาก้นกระทาโอนยำฮาเดอร์มอลออนนะชุบตาชุบโจมก่อนโอนยำฮาเดอร์มอลออนนะสำคัญคือบ้านกระมงมาดองเตี๋ยฮันสวยไอ้ปูปูไอ้สัวสัวสู้ไอ้ปูปูซะป่ะโอ้ยเมื่อองเมื่อมุกเมื่อโอ้ยปวดท้องขมุยมุกท้องยังองดิบปวดท้องหายขมุยคิ้วมุกท้องจิกคิ้วเตี้ยแล้วองวางได้สั่นองเขยได้สมได้หมดเลือดได้ลังเลยได้จิตปันองไหมจิตปันองไหมให้มุกเออมุกดิจังท้องจิกองปทโธขมวยขยมไม่ต้องมองแผลไหมเจด้ารูปแบบพ่อคูซี่มีโปรโมชั่นตาบองเจด้ามีโปรโมชั่นตาบันตาอัดไลน์อัดไลน์เดี๋ยวสาวมีสต็อกบองสำลันบองชาจกเพย์นะบองนะชาจกเพย์โอเคต่อส้มเลิกชุดคูซี่หนึ่งรีชุดกระหม่อมชุดจองชุดไปชุดไปสำลันจ้ะมาป๊อปสามสับอะไรนี่คูซี่ดีกว่านี่เหลือเนี่ยจะเหลือเนี่ยนี่สามสับละบานปนีบองนะนี่30ดอลลาร์บ้านปานนี้บ้องสำนักนี่จ้ะ30ดอลลาร์บ้านปานนี้บ่นะชุดกระหม่อมชุดจองจะไปจะไปสลายจ้ะนี่30ดอลลาร์ยามากะละคายตัวมาคายจ้ะไทม์ชุดมาซา2ติดปานนี้ดำไล่30ดอลลาร์จ้ะเคย TikTok อยู่เป็นเรื่องกัน30ดอลลาร์ปานนี้จะน่าใส่ชุดทอดอ่ะจะน่าทับจับไปใส่น้ำใส่ฟางใหม่เพลย์เบรกแต่มาติดต่อคนเนาะมาติดต่อคนเนาะโอเคจ้าสามสิบล้านบานปันนี่อะไรบอมเมื่อชดปีใส่ชดใส่อาวิบบอต่อเนี้ยเนียงอันไหนมาไหนเมื่อบัดกระจอกบัดโปรยจานติดเพลือจ้าบอมคูซี่เนี่ยขมายำหล่อบ้างนะขมายำหล่อยำมันขบไว้บอมตาแล้วมาชดปีแซ่สันบองตาชดปีแซ่บองตาโอเคมาชดปีแซ่นี่บัตเตอร์ลืมไปแกโอเคบองชดปีแซ่ชดปีแซ่คือเมนคูซีนรีชดกระมองใบมวยปีใบใบปอบจ้าชดมาซามวยเล่กะลากะโลจ้ะเล่กะลากะโลนะบ่นะเล่กะลากะโลปะปันนี่ดำไรแต่85ล้านเต้บ่องปะปันนี่ดำไรแต่85ล้านเต้บ่องสมัยนะจ้ะ85ล้านบ่องบ้านจ้ะ85ล้านบ่องบ้าน1 2 3คู่ซินรี3ชุดกระหม่อม3ชุดมาซา1เล่สบายซอกะลากะโลจ้ะดำไล่แต่85ดอลลาร์เตจ่าโอ้ยถอกมาเลยอ่ะทูทรายมาเลยงั้นนึกแกทอดเลยคือสมัยต้องเอาถอดจ้าโอเคบ่นะจ้าปะปั้นนี่บองลุ่แต่85ดอลลาร์เตดำไล่คือท่าถอกมองทูทรายสหายมองกอบสรีรีรีและขณะโยสรีกอบของใดบ่นะ85ดอลลาร์บ้านปันนี่จ้าก
ครบผลิตภัณฑ์สำหรับธรรมชาติสัตว์แต่ไม่ใช่บัพปีกระทรวงสุขาภิบาลมีเลขบัญชีการต่างๆส้มเมื่อเลขบัญชีการแต่นเลขบัญชีการทางหน้าไปนี่เลขบัญชีการเกียร์นี่บางคนนะนี่เกียร์นี่จ้ะเลขบัญชีการคูซีนรีจ้ะอันนี้เลขบัญชีการมาหมกเลขบัญชีการมาสร้างมาสามหมกเลขตึกอัพเลขบัญชีการหางกลอยบ้างนะเลขตึกอัพเลขบัญชีการกลอยจ้ะจังผลิตภัณฑ์สำหรับทอมมิชิสตัมมินเลขบัญชีการบัญชีปีคุณภาพดอลล์จ้ะมีพอปะปอนยิบุสกับพี่บองโอนตีปลาปลาบานดอยตุ่มนกจัดนะจ้ะจังจองบานชดชดจองจะไปชดประตังไอตังไนน์นะบองโอนนะบัตรชื่อสละชื่อจุกุงชีแกบัตรแหล่ซ้อบัตรจอมกันทอยจอมเชี่ยมาเกยลุสรุลสบายสะอาดเปลือยลงหมดไทยไม่จึงไว้นี่ชดทอมไปปรำบานปนีบองนะไปสุดปรามละมันปนิบังนะจ้าจ้าบองทรงสุพีชาติเจ้าเพศสนับจัดโอนโยคุสิบุญปองชาติเจ้าเพศบองจ้าไปสุดปรามละมันปนิบังนะจ้ามวยปีใบนี่มวยนี่มวยไปสุดปรามละตายปนอกบองรุ่นร้วนปมโอเซนบองนะรุ่นร้วนปมโอเซนบองตอนมีหนังสต็อกปมโอเซนอันซ่ากับราคาที่จอบกับราคาที่จอบปมโอเซนบองนะกับราคาที่จอบปมโอเซนในจังบองรุ่นร้วนแต่บองนะจ้าโปรโมชั่นเป็นนั่นคือจินไดเนี่ยซาแต่คูซีคือเมียนการไปโจคูซีนี่รีเมียนการไปโจตลายชราชุดกับมองมองโปนะชุดจินไดคลังคูซีนี่รีนั่นคือไปโจตลายชราน่ะดำลายโดยผิวม้วนนี่ผิวม้วนทลายผิวม้วนทลายแล้วคือเท่าจ้ะไฮโคโลเจนโอ้โหหล่อคลัง USA บองแฮนรีลินจ้ะจิมมี่สู้บองชาร์จจุดไพ่บอง USA พยาบาลบองเปรสิบาวไว้ยังบองนะUSA พยาบาลบองเปรสนีบางไว้ยังบองสำนักจิตโอนจ้าต่อมาเย็บไปโคเลเจนไม่บองแตนแตนแตนโอ้ยโคเลเจนนั่งรอคลังแล้วเนาะจ้าเติร์ดแต่รอบองมันรอมันลุ่ยเตะมันรอมันลุ่ยเคเจเตะมันรอมันลุ่ยไอบองโอ้ยเตะจนเจเตะจ้างเติร์ดแต่ลุ่ยแบบพาลอบองสำนักทอมชิดบาโจชิดน้ำจ่ายจ่ายกันจับจับปีประมาณแต่บองอัดตัวตัวเตะสำนักจิตโอนสำนักจิตใจสเตรนเนสนับจับใจตัวชีตตัวใบปอนอลาลังจ้ะกระชับจับปีใบปอนอลาลังแต่เอาตัวเต้นนับอัดบางมองเมนเชนสเตรนเมนเชนเอาตัวเต้นนับเสนียงเอ้ยเสนียงจับเสนียงสนับจับใจเอ้ยจะเอาตัวนางใจใจเต้ดำนางใจใจตัวจานอัดเมียนเต็งเต้สุดแต่เนื้อลวกในกระไรชาติจบให้สนับจับชาติจบให้ในกระไรนะแกอ่านนางใจใจในกระไรไปชนยมไม่ครบเออลึกมุ่นยมบ้านพ่ออ่ะบ่อเตะก่อนยามคุซีบัตแหล่ซอนี่ก็พักได้จีมองไปก็ท่าเอมให้กำมันข้างเขากอดพักได้จีนี่ก็มองไปก็ท่าเอมคุซีจะรีย้ำต้องไปตั้งกับตั้งนายบ่อเตะก็กอดปลาได้บองอาลมองพยาบาลชีวิตโจกเจ๊จะมีสู้บอลนะคะประเทศอาลมองพยาบาลบอลอาลมองพยาบาลเพียบสกเลงคูซีล้อนักยมบัดยมยามหายบัดชีกับเปียหายบอลอ้อก้นสกเลงบองเทรีบองโยชดไปปรามจุยปรับปอบกายชุบปอบไปต่อจ้าบองเทรีโอ้บองเทรีบองโยตามาปอบมาในบอลนะบองจังบานปอบไปต่อหรือปอบสบายบองปอบสบายปลาเรือตรุงคลังปอบไปต่อปลาเรือสบู่นะบองสำนักจิตโอนบองเทรีต่อชีวิตโจกใจจ้าบองสำลันชาโจไพบองนะอาละมองพยาบาลนะบองสำลันนะจ้าจ้างตามมันเย็บปีโคเลเจนไว้มาสั้นจะบอบโอสำลันสกปรกบอบโอสำลันสกปรกจ้าอ๋อไม่จ้าในญี่ปุ่นในญี่ปุ่นมีดำน้ำใจใจตั้งนับต่อจ้างโคเลเจนนี่ยำหายคือถั่วสบายบองปองพลืมหมดหลงแอดยำหายกัดบันทอยปองใบมอดจ้ายำหายกัดบันทอยอยู่ด้วยยำหายกัดมันทอยการชุดสะยำหายชุดสะดองเวงเลื้อนยำหายกระจอกดองเวงเลื้อนยำหายบัดประดาซ้ายยำหายกัดมันทอยกัดประดาซ้ายจ้ะยำบ้านต่างจ้าต่างไม่ต่างโปรต่างใส่จ้ะจังเชียร์ทำยาดอลออร์บอกโคเลเจนสำหรับความเชียร์คือสบายซักสกปรกหรอสบายพลื้อสกปรกหรอสบายสะอาดซอเปลือยล้วงสกปรกหรอจ้ะจำกาบอนะจ้ะจังรุ่นร้อนโปรโมชั่นจะจับให้บองโบนั่นหรือซ้อโอ้โปรโมชั่นบองอ่ะจะจับเหม็นแตนบองเลื่อนเลื่อนบองกับราคาที่มันจับบองนะโปรโมชั่นเขาละแจ้งหรือซ้อกับราคาที่บองจ้าจะทอมมาได้โปรโมชั่นมาคายเป็นมาคายเป็นอย่างบองนะจ้า
โปรโมชั่นคือมาคายไปมาคายไปจ้ะแล้วนี่คือโปรโมชั่นมากะละคายให้เดี๋ยวซอกะละคายติดจ้ะจังกะละคายติดจับโปรโมชั่นบอสมัยรุ่นร้อนต่างอังกฤษบอสมัยนะจ้ะรุ่นร้อนต่างอังกฤษบอสมัยเลื่อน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 บ้างนะมาป้อมมาไพ่แผลมติงปีไทยมวยมาป้อมมาไพ่แผลมยำบางกะละคายบอโอนยำเอามาป้อมขึ้นพาอะไรขี้ท่อมาแล้วบอโอนยำเอามาป้อมนี่ดับปรามคายบอโอนหนึ่งตัววันพาบอสมัยจ้ะมาป้อมขึ้นพาจ้ะจังติงปีป้อมหาสับทางจุดมวยสนับเจ็ดนะจ้ะปีป้อมจ้ะปีป้อมหาสับทางจุดมาป้อมปีป้อมหาสับทางจุดมาป้อมจ้ะจังหาสับละบานใบป้อมบอสมัยหาสับละบานใบป้อมนะบอนะจ้ะปีป้อมหาสับจ้ะบอสวรรค์ไปจิ้มส้วงไปโอนแคนเลิฟได้โอนแคนเลิฟบอสวรรค์ไปโอไลโซนห้องบุญกระไรใบกลางบุญบองโซนห้องบุญกระไรใบกลางบุญหรือกับโซนแปดมวยกระไรบุญแปดใบบองโซนโซนแปดมวยกระไรบุญแปดใบบองโซนแปดมวยจ้ะกระเอม4 8 7จ้าต่อจังคอลลาเจนนี้2ปอบ50ไทม์จูนมาปอบบ่นะ2ปอบ50ไทม์จูน1ปอบจังติ๊ง2บาท3ติ๊ง2บาท3บ่สมัยนะติ๊ง2บาท3จ้าធ្វើទុកយូរឆាក់អត់ទៀងមកសម្លាញ់អត់ទៀងមកបងណាអត់ទៀងទេចាติ๊ง2បាន3ติ๊ง2បាន3លឿនលឿនមកសម្លាញ់ណាលឿនលឿនតោះហើយខ្ញុំក៏បាក់ឈប់ឡាយហើយព្រោះអីចាត្រូវសំរឿងចាទៅសំរឿងតោះអូខេខែតាបងប្អូនចាជំរាបលាបងប្អូនតែប៉ុណ្្នឹងហើយប្រញាប់ទៅសំរឿងគេចាំហើយចាជូនពរបងប្អូនហេងហេងសំណាងល្អទាំងអស់គ្នាកុំភ្លេចណាចង់បានសុខភាពល្អចង់សុខដុះល្អចាចង់បន្តឹងឲ្យតឹងណែផលិតផលគឺមានប្រម៉ូសិនបញ្ចុះតម្លៃទាំងអស់ជូនបងប្អូនណាចាអរគុណច្រើនជំរាបលាហើយបងប្អូនហើយដឹងខ្ញុំបិទអកៅទេព្រោះអីខ្ញុំចង់កស៊ូ